ถ้าเฮาสิเก็บคำเว้าของคนที่เขามาเว้ากับเฮาตลอด ทุกคำพูด ทุกคำเว้า มาคิด เฮ็ดเพื่อให้มันถืกใจเจ้าของ ถืกใจผู้เว้าเองนะ ชาตินี้สิหาความสุขบ่ได้ หาความสงบบ่ได้ แล้วก็บ่เป็นตัวของตัวเองพร้อม เข้าใจบ่ล่ะ จื่อไว้โลดเด้อ ถ้าสิเก็บทุกคำพูดของบุคคลผู้อื่นนั่นน่ะ ชาตินี้เฮาสิหาความสงบสุขแก่ตัวเองบ่ได้ นั่นแหละ จงเป็นตัวของตัวเอง โดยเอาธรรมนั่นแหละเป็นใหญ่ ธรรมาธิปไตย คือเอาธรรมเป็นใหญ่ อันใดที่มันผิดธรรม ผิดจากความเป็นจริงแล้ว บ่ต้องไปสนใจ แล้วก็ล่ะ ถ้ามันถูกต้องตามความจริงก็เฮ็ดไป แต่ว่าที่จริงเฮาเฮ็ดตามธรรม เฮ็ดตามความจริง เฮ็ดตามสัมมาทิฏฐิ นั่นแหละ จั่งว่า ก็สินำคำผู้นั้น นำคำผู้นี้ มาเว้ากระแทกแดกดัน มาเว้าน้อยใจ มาเว้าด้อยค่าถากถางนั่นนี่ อย่าไปสนใจ อย่าเก็บเข้ามาเด้อ คนมีกิเลสมันก็เว้าไปตามกิเลสมันนั่นแหละ กิเลสเฮ็ดให้พอใจ มันก็เว้าไปตามความพอใจ เฮ็ดให้บ่พอใจ มันก็เว้ากระแทกแดกดันด้อยค่าไปตามความบ่พอใจ นั่นจึงเป็นตัวของตัวเอง โดยธรรม โดยเอาความจริง สัมมาทิฏฐินะ โดยเอาธรรมาธิปไตย อธิปไตยสาม อัตตาธิปไตย กิเลสเต็มโต บ่ต้องห่วงเลย กิเลสเต็มหัวเลยพวกนี้ แบบเอาตนเองเป็นใหญ่ คำว่าอัตตาธิปไตย โลกาธิปไตย เอาความเห็นของผู้อื่นเป็นใหญ่ บ่เป็นตัวของตัวเองพวกนี้ ผู้นั้นเว้าจั่งซี้ ลอยไปนำ ผู้นี้เว้าอีกแบบหนึ่ง ลอยไปนำ จักสิเฮ็ดกับไผดี อยากว่าล่ะ ฉะนั้นจงธรรมาธิปไตย เอาความจริงเป็นใหญ่ ถ้าผิดจากความเป็นจริงแล้วบ่เอานำจักคน อยากว่าล่ะ สิเอานำหรือบ่เอานำคนก็ซ่าง แต่ว่าให้ถือหลักธรรมเป็นเครื่องนำชีวิตเจ้าของเอง นั่นแหละ จั่งว่าหลายๆ อย่างที่เฮามาอยู่ร่วมกัน ผู้นั้นเว้าความนั้น ผู้นี้เว้าความนี้ มันก็เว้าไปตามกิเลสเจ้าของนั่นแหละ ถ้าผู้อันบ่ทันได้ฝึกตนเอง แบบนี้ บางพวกก็มาคอยจะจับผิดถ้าผู้อื่น จนเพลิน จนบ่รู้สึกโต ผู้นั้นบ่ดี ผู้นี้ดี เนี่ย คอยจับผิดแต่ผู้อื่น บ่เคยหันเข้ามาเบิ่งความคิดเจ้าของเลย นั่นแหละ หลักธรรมทั้งเบิดรวมอยู่ที่จิต จิตก็กับผู้รู้ ผู้รู้กับจิต ที่จริงมันรู้ผิดรู้ถูกอยู่เด้ แต่ว่าด้วยมานะทิฏฐิ คือเอาความเห็นของเป็นใหญ่ เอิ้นมานะทิฏฐิ มาคอย เพียงแค่ว่า คนเฮามันอยากเอาชนะเพียงความคิดเห็นนั่นแหละ บางทีเห็นเขาได้ดีกว่า สบายกว่า ก็อิจฉาริษยา นั่น ก็แสดงความเห็นของเจ้าของ มาขัดง้าง มาถาก มาถาง นั่นแหละ จงรักษาจิตของเจ้าของนะ บ่ให้คอย บ่ให้ไหลไปตามความเห็นผิด ถ้าเฮาบ่สามารถรักษาสิ่งที่เป็นของเฮาได้ แล้วเฮาสิเอาอธิปไตยทางใด แล้วเฮาสิมีที่ยืนอยู่หม่องใดได้ ฉะนั้นจงรักษาสิ่งที่เป็นของเจ้าของให้มันได้ ถ้าบ่รักษาของเจ้าของมันได้ แล้วเฮาสิไปยืนอยู่หม่องใดในโลกนี้ แม่นบ่ล่ะ ถ้าสิเว้าเรื่องออกไปกว้างๆ แหน่ เรื่องของโลก คนเฮาก็มีแผ่นดินของไผของมันในแต่ละประเทศ แม่นบ่ซั่น เฮาก็ต้องรักษาแผ่นดินของเจ้าของ อันเป็นที่เกิด ที่แก่ ที่เจ็บ ที่ตาย ที่ทำมาหากินของเจ้าของเองให้มันได้ แล้วบัดนี้ย่นเข้ามาในทรัพย์สมบัติอันเป็นแค่เครื่องเลี้ยงชีพของตัวเอง ถ้าเฮารักษาทรัพย์สมบัติของเจ้าของบ่ได้แล้ว แล้วเฮาสิมีหม่องยืนอยู่ไส บ่มีเด้ ผู้นั้นก็ถากถาง ผู้นี้ก็เบียดเบียน ก็ย้ายไปเรื่อยๆ จนว่าบ่มีแผ่นดินสิอยู่ นั่นล่ะ เรื่องของประเทศ เฮาก็จำเป็นต้องรักษาประเทศ แม่นบ่ล่ะ รักษาแผ่นดินของประเทศ ถ้าบ่มีแผ่นดินมันก็ตั้งประเทศบ่ได้เด้ เห็นบ่ ที่ คือว่านั่นแหละ พวกเฮาบ่ได้มองออกไปกว้างไกลปานนั้น คนบางกลุ่ม กลุ่มบักใหญ่ๆ บ่มีคำว่าประเทศที่อยู่ ย้ายไปเรื่อย สร้างความเดือดร้อนไปเรื่อย เห็นบ่ล่ะ จั่งซั้นแหละ ย้ายไปเรื่อยเด้พวกนี้ คือจั่งโรฮิงญาหรืออิหยังไปจั่งซี้นะ เขาบ่มีแผ่นดินอยู่เด้นั่น ทั้งๆ ที่เขาอยากมีสิตาย แต่ว่าเวลามันก็ มันนานมาแล้ว จนมาถึงปัจจุบันก็เลยเป็นแผ่นดิน แต่ละแผ่นดินเขาก็ตั้งเป็นประเทศ ประเทศของไผของมันแล้วเนาะ อเมริกาเขาก็รักษาประเทศเขา รัสเซียเขาก็รักษาเขา ไทยเขาก็ต้องรักษาไทยของเจ้าของเอง ลาวเขาก็รักษาของลาวตั๊ว นั่นแหละ ว่าแต่เฮาบ่ไปแย่งชิงของไผ นั่นแหละ นั่นคือเรื่องของประเทศ ถ้าบ่รักษาสิ่งที่มันเป็นของเจ้าของไว้ได้ แล้วเฮาสิไปอาศัยอยู่ไสได้ ในเมื่อสิ่งที่ตัวเองสร้างมาแท้ๆ เนาะ ก็ขึ้นชื่อว่าตัวเองทั้งนั้นแหละ เรื่องของประเทศนี่ก็ดี แต่กี้ก็กระจัดกระจาย บ่มีหม่องสิอยู่คือกันเด้ พระนเรศวร พระเจ้าตากเด้ เป็นผู้กอบกู้มา พระเจ้า พระนเรศวรกอบกู้เป็นรูปเป็นร่างไว้ จักว่าเป็นรูปเป็นร่างไว้แล้ว แต่ว่าความมั่นคงบ่ทันได้แก่นสาร แม่นบ่ล่ะ บ่ทันได้ถึงแก่นสาร พระเจ้าตากเป็นผู้มาจัดการรองรับอีกหนึ่ง ก็เกิดเป็นสาระแก่นสารขึ้นมา เป็นประเทศขึ้นมา ประเทศบักใหญ่พุ้นเด้ บ่ธรรมดาเด้แต่กี้ เขมรบ่ได้มีเด้อ บ่มีคำว่าเขมร จักบ่ล่ะ นั่นก็เป็นประเทศไทยมาแต่เก่าก่อนนะ นั่นแหละ การเวลาต่อมาเป็นยุคการล่าอาณานิคม คือล่าเอาแผ่นดินกันนั่นแหละ อาวุธเฮาสู้บ่ได้ รัชกาลที่ 5 เพิ่นก็จำต้องแขนขาดเป็นธรรมดา เพื่อแลกหยังเอา แลกอธิปไตย คือความเป็นใหญ่ในสิ่งที่เจ้าของมี เข้าใจบ่นี่ นั่นแหละคือการรักษาประเทศ รักษาจุดใหญ่ไว้ นั่นแหละ คือว่ารักษาในสิ่งที่ตัวเองมีไว้ให้มันได้ แล้วจั่งก่อกู้อิหยังขึ้นมาเรื่อยๆ แต่สิพูดถึงแล้วนะ พวกเฮา แล้วก็ลูกหลานเหลนหล่อนเพิ่นมาเบิดนั่นแหละ บ่แม่นคนอื่นคนไกลดอก ร่วมต่อสู้กันมาเบิดนั่นแหละ แหละ พออยู่ดีกินดีแล้ว มันก็เลยสู้กันเองบัดนี้เนาะ คือวัดเฮานี่แหละ พอแต่อยู่ดีกินดีแหน่จักหน่อย พอสินั่นแหน่นั่น เริ่มเอากันละบาดนี้ เริ่มอิจฉาริษยากันละบาดนี้เนาะ เริ่มผู้นั้นจั่งซั้น ผู้นี้จั่งซี้ มีเส้นเนาะ มีเส้นแหน่ มีนั่นแหน่ ไปได้บัดนี้ นั่นแล้ว บ่เบิ่งตอนเขาต่อสู้เนาะ เพราะว่าหลายคนบ่เห็นหลวงพ่อตอนมาตั้งใหม่ๆ เนาะ ถางป่าอยู่เบิดซุหม่องนั่นแหละ ทั้งถางเอง ปลูกเอง รดน้ำเอง หม่องใดมันฮก ลุยหม่องหั้นแหละ อยากว่าล่ะ ว่าซั่นสิเว้าให้ฟังบ่ ยายลมถางไปนำก้นเฮาเนี่ย ไห้ไปนำ อยู่ เฮาบ่ได้เครียดเนาะ ยายลมเจ้าเป็นหยังวะ หิวข้าวบ่วะ บัดนี้ขุดปลูกหม่องหั้นหม่องนี้ มีแต่ดินแข็งๆ แก่นๆ เด้ พวกมาไล่ก็มาไล่อยู่พอส่ำนั้นเด้ อยากว่าล่ะ พวกอันนั้น พวกความเห็นต่างซื่อๆ ดอก มาไล่ก็ไล่อยู่ 30 กว่าเทื่อหรือสิ 40 พุ้นละไป มันก็ถืกไล่มาเรื่อยๆ แต่ว่าพวกเฮาก็มีความอดทน มีความเพียรพยายามของเฮาอยู่ในตัวเฮาเอง เพราะว่าเฮาบ่ได้เฮ็ดนำเขา เฮาเฮ็ดนำพระพุทธเจ้า เข้าใจบ่ล่ะ เฮาเอาธรรมเป็นใหญ่ สิ่งใดที่ได้มาโดยตนเอง สิ่งนั้นเป็นสิ่งที่พวกเฮาภาคภูมิใจ เข้าใจบ่ เฮาสร้างขึ้นมาโดยลำพังพวกเฮาเองเด้นี่ นั่นแหละ ฉะนั้นจึงบอกว่า ถ้าเฮาบ่รักษาสิ่งที่เป็นของตัวเองเอาไว้ได้ เราจะมีแผ่นดินที่ไหนไว้ยืน แล้วว่าซั่นสิว่าบ่ เอาชีวิตเข้าแลกได้บาดนี่ มึงมาโลดบาดนี่ กูยิงแม่งเบิดนั่นแหละ กูบ่รักษาภาพพจน์อิหยังดอกว่า กูบ่มีพจน์ภาพ กูบ่มีแล้วภาพพจน์อะนะ นั่นแหละ จงปกป้องสิ่งที่ตัวเองมีให้มันได้ตั๊ว ถ้าปกป้องบ่ได้ ไปอยู่ไสก็อยู่บ่ได้เนาะ นั่นแหละ จึงบอกว่า สิ่งที่ตัวเฮามี สิ่งที่พวกเฮาสร้างขึ้นมาเอง เหมือนประเทศไทยเฮาก็ปกป้องแผ่นดินเฮานะ ในสิ่งที่เฮาสร้างขึ้น ที่เฮาสร้าง เฮาสร้างไว้เป็นเครื่องบูชาพุทธศาสนา เป็นเครื่องบูชาพระพุทธเจ้าเด้ จักบ่ล่ะ บูชาองค์พระสัมมาสัมพุทธเจ้าเด้ สัมมาก็มาจากคำว่า ความเห็นตามความเป็นจริง ตามรอยของผู้รู้ ผู้ตื่น ผู้เบิกบาน จึงเรียกว่าสร้างบูชาพระองค์พระสัมมาสัมพุทธเจ้า แท้ที่จริงก็คือเป็นหนทางของพวกเฮาเองที่ก้าวย่างเข้าสู่ผู้รู้ ผู้ตื่น ผู้เบิกบานนั่นเอง แล้วจึงว่าสร้างบูชาพระศาสดาก็ว่า พุทธศาสนาก็ว่า ที่เฮาสร้างเนี่ย เพื่อเป็นบันไดก้าวขึ้นไปสู่ความหลุดพ้นเด้ สิ่งที่เฮาสร้างมาแท้ๆ เฮาสิให้ผู้ใดมากำหนดเฮาเด้อ เฮาก็กำหนดเอาเองในตัวเฮาเอง ในสิ่งที่เฮาสร้าง เฮ็ดจั่งใดมันก็ตายอยู่แล้วนี่ ก็สิไปย้านหยังภาษาตายเนาะ แม่นเหลือเฮาอยู่ผู้เดียว กูสิเอาปืนไปยิงแม่งคือกัน เขาแย่งปืนได้ กอดได้ กัดเสื้อมันได้ กูก็สิกัดเอา เนาะ ตัดสินตายก่อน เพราะว่าเฮาอยู่ข้างหลัง สุดตัดสินใส่ ตัดสินเลยตายก่อน เฮาอยู่ข้างหลัง สู้เป็นผู้สุดท้ายเด้อซั่น ห่วย เบิดแล้ว เหลือกูผู้เดียวตัวนี้ เฮ็ดจั่งใด จั่งซั่นแหล้ว แหละ แต่ว่าสิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นเป็นดุจดังของยืมเขามา ถ้าเกิดว่าเขาทวงถามก็จะเป็นที่ละอายใจแก่เขา และนักปราชญ์เจ้าทั้งหลายไม่สรรเสริญเด้ แต่สิ่งใดที่ได้มาด้วยลำพังการก่อสร้างบารมีด้วยแห่งตน สิ่งนั้นจักเป็นที่ภาคภูมิใจแก่เรา และนักปราชญ์เจ้าทั้งหลาย มีพระโพธิสัตว์พุทธเจ้าเป็นต้น ย่อมสรรเสริญ เข้าใจว่าล่ะ ก็เลยว่าให้รักษา จงรักษาสิ่งที่เป็นของตัวเอง หยังเป็นของเฮาแน่ ศรัทธา วิริยะ สติ จักบ่ล่ะ ศรัทธา วิริยะ สติ สมาธิ จนถึงความหลุดพ้นนั่นแหละ เว้ารวบมาอีกอย่างหนึ่ง ศรัทธา ปัญญา ความเพียร และความเป็นใหญ่คืออธิปไตย ใจของเฮากับธรรม อธิปไตยคืออธิปไตยธรรม เรียกว่าธรรมาธิปไตย ศรัทธา ปัญญา ศรัทธา ปัญญา วิริยะ ธรรมาธิปไตย สี่อย่าง สิ่งที่เฮาสร้างมา เฮาเอาธรรมเป็นใหญ่ นั่นแหละคือสิ่งที่เป็นของเฮา ศรัทธาเฮา ศรัทธาเฮาตั้งมั่น มุ่งมั่นอยู่กับพระศาสดาพุทธเจ้า เพิ่นเป็นผู้เดินก่อน หนทางนั้นเป็นหนทางหลุดพ้นคือพระนิพพาน ปัญญาคือความรอบรู้ตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวง สิ่งใดทั้งหลายทั้งปวง เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ก็จริง สัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้สิ่งนั้น ไม่ว่าร้ายหรือดี นี่ก็จริง แม่นบ่ล่ะ นั่นแหละ เราสร้างมาโดยไม่ได้เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่ก็จริง จงภูมิใจในสิ่งที่ตัวเองสร้างมา แล้วเฮาบ่ได้ไปของบประมาณจากทางหลวง ทางราชการ ทางใด แม่นบ่ซั่น บ่มีเด้นี่ ที่พวกเฮาสร้างมาด้วยความตั้งมั่น โดยเอาธรรมเป็นใหญ่ในตนเองซะก่อน เริ่มต้นจากหนึ่ง คือหลวงพ่อนี่เองผู้เดียว จั่งค่อยๆ มีผู้มีความศรัทธามาทีหลัง แม่นบ่ล่ะ ซั่นก็ จึงว่าจงรักษาในสิ่งที่เป็นของตัวเอง ศรัทธา ความตั้งมั่นมุ่งมั่นในของเฮาเอง ความเชื่อในหนทางที่เฮากำลังสร้างอยู่ นี่ก็คือเป็นของเฮา ปัญญา ความรอบรู้ในสิ่งทั้งหลายทั้งปวงตามความเป็นจริง วิริยะ คือความเพียรพยายามมุ่งมั่นสู่จุดหมายให้ถึง และธรรมาธิปไตย คือเอาธรรมเป็นใหญ่ สี่อย่างของเฮา ซั่นแหละ เขาจึงบอกว่า จงปกป้องรักษาสิ่งที่เป็นของตน แผ่นดินนี้เป็นส่วนประกอบ เข้าใจบ่นี่ แผ่นดินนี้เป็นแผ่นดินของพระพุทธเจ้า แผ่นดินพุทธภูมิ เอิ้นแผ่นดินของพุทธเจ้า เป็นความรู้ที่ได้มาจากพุทธเจ้า เอิ้นว่าพุทธภูมิ เดี๋ยวบ่นี่ ภูมิแปลว่าหยัง ภูมิแปลว่าความรู้เด้ บ่แม่นอันศาลพระภูมิเด้ เดี๋ยว นั่นแหละ แผ่นดินนี้เฮาก็สร้างไว้เป็นที่รองรับพระสัทธรรมนะ สร้างไว้เพื่อเป็นที่พักพิงพึ่งพาและอาศัยของหมู่คนยากทั้งหลาย อยู่พวกเจ้าบ่ยากบ่ มีแต่คนทุกข์คนยากเบิดละอยู่นี่ แม่นบ่ นั่นแหละ คนทุกข์คนยากเด้ล่ะ มันเห็นธรรม มันเห็นความจริงเนาะ คนบ่ทุกข์บ่ยาก คนมีแต่ความสุข มันบ่ได้เห็นความจริงเด้ มันบ่เห็นธรรมเด้ ผู้ใดเห็นทุกข์ผู้นั้นเห็นธรรม ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคต ใช่ว่าล่ะ และจงรักษาหนทางแห่งตถาคต ความเป็นเช่นนั้นตถาคต มันเป็นจั่งซั้นของมัน เฮาจึงรักษาตัวนี้ สละทาน ทานร่างกาย ใช้แฮง ทานเงินของตัวเองพร้อม นี่คือวัตถุภายนอกของทานอยู่แล้วนะ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งกำลังแรงกาย แม้กระทั่งชีวิตที่สุดอยู่แล้ว ทานสามอยู่แล้ว ทานปารมี ทานอุปปารมี และปรมัตถปารมี หมายถึงเอาชีวิตเข้าแลกให้อยู่แล้ว ศีลกับปรมัตถะ เนกขัมมะกับปรมัตถะ ไล่ไปเลยอย่างละสาม ละสาม ละสาม มาเลย ว่าให้ทุกคนเลยมั่นใจในสิ่งที่ตัวเองทำ เพราะหยัง การที่พวกเฮากระทำอยู่นี่ ไม่ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์เด้ นั่นแหละ บ่ให้สรรพสัตว์ใดๆ มาตกนั่นนี่เลยนะ พอซ่อยเหลือแนวใดได้ก็ซ่อยไป นั่นแหละ จั่งว่าให้ทุกคนรักษาสมบัติของตนคือศรัทธา รักษาศรัทธาแห่งตนเอง เพราะศรัทธานี่บ่มีผู้ใดเฮ็ดให้ไผได้ ตัวเองต้องสร้างขึ้นมาเอง จะต้องรักษาเอง แม่นบ่ ความคิด ความเห็น ความเชื่อต่างๆ ไม่มีใครบังคับใครได้ นอกจากตน จึงรักษามันไว้ ปัญญา จงรักษาปัญญาแห่งตนไว้ คือรู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง นี่คือความจริงตัวนี้ วิริยะก็จงรักษาความเพียรพยายามของตน ต้องมุ่งมั่นสู่จุดหมายให้ถึง ด้วยตนเด้ บ่มีผู้ใดเฮ็ดให้เฮาถึงได้ ได้นิพพาน ตัวเราเองทำเอง แม่นบ่ จุดหมายของเฮานะ ธรรมาธิปไตย เอาธรรมเป็นใหญ่ และที่สุดแห่งธรรมคือหยัง ก็คือนิพพานนั่นแหละ วิมุตติ สู่ความหลุดพ้นของเฮาเองเด้ มีผู้ใดเฮ็ดให้เฮาหลุดพ้นเด้อ ฟังแต่คำเว้าของพระพุทธเจ้าเด้อเนาะ อักขาตาโร ตถาคโต แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทาง ส่วนกระทำเดินทางนั้น พวกเธอทั้งหลายจงก้าวย่างลงกระทำเองเด้ จั่งซั้นแหละ เรียกว่ารักษาไว้ อาจจะเป็นที่พึ่งของหมู่เราสรรพสัตว์ทั้งหลาย ผู้ตกทุกข์ได้ยาก ผู้เดินทางไกล คำว่าเดินทางไกล สิ่งใดไกลที่สุด อดีต เข้าใจบ่ล่ะ ยาวไกลที่สุดคืออดีต จักบ่นี่ ส่วนอนาคตบ่ทันได้ถึงดอก เป็นจั่งซั้นตั๊ว ผู้เดินทางไกล บัดนี้ เป็นที่พักพิงพึ่งพาทั้งทางกายและทางใจของสัตว์ทั้งหลายผู้เดินทางไกล ถ้าเดินทางมาจักภพจักชาติ จักกัปจักกัลป์ จักอสงไขยแล้ว เพื่อเขาเกิดมีศรัทธา หรือบุพเพสันนิวาส เคยกระทำบุญกรรมร่วมกันมา ตกทุกข์ได้ยาก ทุกข์สองอย่าง ทุกข์กาย บ่มีที่อยู่อาศัย บ่มีข้าวกิน บ่มีงาน บ่มีหยังก็แล้วแต่ ก็ได้พักกายซะก่อน หรือบัดนี้คนบ่ได้จนทรัพย์สินทางเครื่องอยู่อาศัยดอก แต่ว่าจนปัญญา เข้าใจว่านี่ ก็เลยได้มาพึ่งพาอาศัยฟังธรรม ปฏิบัติธรรมนำ ณ สถานที่แห่งนี้ จักว่าล่ะ ซั่นแหล้ว คนรวยกับคนจนมันบ่ได้ทุกข์เพราะว่ามันมีหรือบ่มีเด้ แม่นบ่ซั่น ว่าจั่งซี้ มันทุกข์เพราะว่าสูอยากมีเด้ สิ่งที่มีบ่มีคุณค่า บ่มีความหมาย มองข้ามเบิด ไผก็ดี คุณไปหาสิ่งที่บ่ทันได้มีนั่นน่ะ ทุกข์เพราะว่าความอยากมี แม่นบ่ล่ะ มองข้ามสิ่งที่มีอยู่นะ แม่นบ่ แต่ละคนถามเจ้าของเด้อ ส่วนคนที่จมอยู่กับที่คือทุกข์อยู่กับสิ่งที่มี เข้าใจว่านี่ หวงแหนรักษาแบบลักษณะบ่แบ่งบ่ปันบ่ให้ทาน บ่เอาไว้ให้เป็นที่พึ่งในสัมปรายภพด้วยซ้ำเนาะ แต่แล้ว คนตะกี้คนขี้ตระหนี่ถี่เหนียว ในนิทานธรรมบทต่างๆ ที่เราได้ยินได้ฟังเนาะ ฝังทรัพย์สินสมบัติเงินทองไว้ตามดินมั่ง ใส่ไหฝังไว้มั่ง นั่นแล้วล่ะ แล้วก็ปิดอย่างดี เอาไปซ่อนไว้ใต้น้ำมั่ง เห็นบ่นี่ จั่งซี้แล้ว พ ราะว่าย้านหยัง ย้านโจรลักไป ย้านคนปล้น ย้านนั่นนี่เนาะ แม้กระทั่งย้านญาติเจ้าของลักเอง พี่น้องเจ้าของลักเอง ผัวเมียลักเอง นี่บ่ธรรมดาเด้ แต่ว่าสัตว์ทั้งหลายเหล่านั้น พวกเจ้าสิกินใช้เพียงแค่ชาติเดียว นั่นว่าซั่น บ่เหมือนกับนักปราชญ์เจ้าทั้งหลาย ผู้รู้แจ้งตามความเป็นจริง ผู้รู้ธรรม เขาเจ้าย่อมหมุนโลกิยทรัพย์อันนี้ เพื่อเป็นโลกุตรทรัพย์ เป็นบันไดเพื่อก้าวย่างข้ามไปสู่ที่สุดแห่งธรรม จั่งซั้นแหละ แต่ว่าเขาบ่ได้แม่นคนโง่ คือคนมาบอกเฮาเด้ มึงอยากได้บุญบ่ มึงขายนามึงให้ยาคูเบิดเด้อ นะว่าซะ มันจนถึงขนาดว่าอับจนกับแม้กระทั่งปัญญา แล้วจนฮอดปัญญาคนผู้นั้น แล้วก็ฐานะครอบครัวก็จนอยู่แล้ว เสือกจนปัญญาอีกเนาะ นั่นแหล้ว จั่งซั้นแหล้ว รู้จักคำว่าจนบ่ นั่นแหละ จั่งซั้นแหละ จนฮอดปัญญา คนรวยทุกข์บ่ ทุกข์ เห็นว่าอะไร คนจนทุกข์บ่ ทุกข์ ก็ทุกข์เพราะสิ่งที่ตัวเองอยากมีนั่นเอง มันมองข้ามเบิด มันก็ดี สุภาษิตโบราณ อันนี้บ่แม่น เขาเจ้าก็ยังแต่งไว้อยู่ ให้แบ่งทรัพย์เป็นสี่ส่วนแม่นบ่ล่ะ ฝังดินไว้ ใช้หนี้เก่า แม่นบ่ เลี้ยงงูเห่ากับถิ่มลงน้ำ ฝังดินไว้ก็คือสละอาหาร ยารักษาโรค เครื่องนุ่งห่ม และทรัพย์สินต่างๆ เครื่องอำนวยความสะดวกต่างๆ ให้แก่ยาจก บริโภค ขอทาน สมณะชีพราหมณ์ทั้งหลาย แต่ว่าผู้เดินทางไกล เห็นบ่ล่ะ นี่คือเอิ้นว่าฝังดินไว้ ใช้หนี้เก่า เลี้ยงบิดามารดา เห็นบ่นี่ แม่นบ่ซั่น นั่นล่ะหนี้เก่าเฮา มารดาบิดาที่ยังมีชีวิตอยู่ แต่ว่ามารดาบิดาที่ล่วงลับไปแล้ว แม้มีมาในอดีตชาติ นั่นใช้หนี้เก่า ใช้ยามใดล่ะ ก็เฮาเวลาเฮามาทำบุญทำทาน เฮาก็อุทิศส่วนผลทานผลบุญให้เพิ่นตั๊ว นั่นเอิ้นว่าใช้หนี้เก่า จั่งซั้นตั๊ว เลี้ยงงูเห่าเด้ แท็กซี่มึงมีบ่งูเห่า เข้าใจบ่ล่ะ เงินทรัพย์สมบัติที่เฮาหาได้มา ก็ให้เขาเป็นผู้เก็บผู้เขารักษา เห็นบ่ล่ะ ส่วนว่าเฮาสิได้มาก็พอแฮงอยู่ แต่ว่ายามกูสิขอใช้หนี้ติเนาะ เช็คเบิดทุกบาทเนาะ จั่งซี้ เห็นบ่ เอาไปใช้หยัง ว่า นั่นแหละ เอิ้นว่าเลี้ยงงูเห่า ถ้าบ่ให้มัน มันก็กัดเจ้าแล้ว แม่นบ่ซั่น มันก็ตอดเจ้าอยู่หั่นแหล้ว ลองเบิ่งแหม อีหลีเด้อแหล้ว เลี้ยงงูเห่า มันก็มีทั้งงูเห่าตัวผู้ตัวเมียเด้ บ่แม่นแต่เขาเป็นงูเห่า บ่เปรียบเทียบเอาแต่ผู้หญิงเป็นงูเห่าเด้ ผู้ชายก็เห่าคือกัน จั่งซั้นล่ะ ทิ้งลงน้ำ หมายถึงซื้ออยู่ซื้อกินตามความจำเป็น จักบ่ล่ะ เอาแค่ว่ายังอัตภาพให้เป็นไป แก้โรคหิว จั่งซี้นะ แล้วเพิ่นเอิ้นว่าฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า ถิ่มลงน้ำแหน่ แต่นักปราชญ์เจ้าทั้งหลายย่อมหมุนเปลี่ยนแปลง เพิ่นบ่ได้ใช้แต่ชาตินี้แต่เพียงชาติเดียว ทรัพย์สมบัติทั้งหลายเหล่านี้ย่อมแล้วเปลี่ยนแปลงกลายเป็นบุญ เพื่อสิใช้ไปในปรโลกหน้า คำว่าปรโลกหน้า เกิดจากคนไปสู่คนก็ได้ แต่ว่าสิ่งเหล่านี้มันก็นำไปคือเก่า ก็เฮาเป็นผู้ให้ทาน มันสิไปของไผเดี๋ยวนี้ เห็นบ่ล่ะ เหมือนกรรมทั้งหลายนั่นแหละ เฮาเป็นผู้เฮ็ดเอง เฮาก็ต้องได้รับมันเอง บ่ว่าดี บ่ว่าเลวเนี่ย ก็ได้รับมันเองอยู่แล้ว นี่ก็เหมือนกัน นั่นแหละ เพิ่นเรียกว่าบุญเป็นที่พึ่งของสรรพสัตว์ บาปก็เป็นที่พึ่งของสรรพสัตว์คือกันเด้ ตัวเองทำเอง ตัวเองต้องรับเอง แต่ว่าบ่ได้ใช้ คนบ่ค่อยนิยมเว้าเรื่องบาปก็เป็นที่พึ่งเด้ เจ้าเฮ็ดเอง เจ้าเป็นผู้เฮ็ดเอง เจ้าก็ไปพึ่งพามันเอง เจ้าก็ไปรับของมันเองคือเก่านี่ล่ะ แล้วสิบอกแต่ว่าบุญเป็นที่พึ่งบ่ คือว่าอุทิศบุญ หรือว่าอุทิศบาปไม่ได้ มันเป็นหยังสิอุทิศบ่ได้ มันไผสิเอาบ่ล่ะ ความจริงมันเนาะ หอบไฟมา เอาหับไฟซอยแหน่ กูก็แล่นหนี เพราะกูเด้ กูบ่เอาเด้ เนาะ บุญก็อุทิศได้ทั้งนั้นแหละ อุทิศมันแปลว่าหยัง ให้ แปลว่าให้ บาปก็ให้ได้ แต่ไผจะเอาล่ะ กูก็บ่เอาเด้ กูเอาแต่บุญเท่านั้นเด้เนาะ ว่าหาแต่อุทิศก็ได้เด้ บาดนี้ แนวบาป ยากหยัง เห็นเขาได้ดีแน่ อิจฉาเขาล่ะ เย่โลด ปากบิดปากเบี้ยวกันล่ะ คอยแต่กระแนะกระแหนแซะกันล่ะ นี่แหล้ว มันซั่นแหล้ว จักเขาได้ดีหรือเขาบ่ได้ดี แซะกันอยู่พอส่ำนั้น โดยเฉพาะอยู่ในวัดเฮานี่แหละ เนาะ วัดเฮาตัวเฮาเห็นแต่ในวัดเฮา วัดอื่นเฮาบ่เห็นนะ แม่นบ่ซั่น แต่แซะแต่กันอยู่หั่นแหละ โอ้ย แซะไปนรกเบิดนั่นแหละ ขยันเว้าโลดหน้า ขยันคิด ขยันแต่งโลดหน้า อันพวกแซะแต่หมู่นั่นเนาะ นั่นแหละ พวกเข้าใจแล้ว พวกเข้าใจในคำที่บอกอยู่นี่ อย่าไปเก็บทุกคำพูดของคนที่คอยกัดกร่อนกัดแซะ รู้จักบ่นี่ ถ้าไม่เป็นไปตามธรรม ถิ่มให้เบิด ถ้าเฮาสิเก็บทุกคำพูดของคนแต่ละคนน่ะ ไม่ว่าดีหรือร้ายก็ช่าง เข้ามาไว้กับตัวเอง โลกนี้ไม่มีที่อยู่แน่ แม่นบ่ล่ะ แต่เฮาสิเก็บทุกคำพูด สิบ่เป็นประสาทตายบ่ สิบ่เป็นบ้าตายบ่ อยู่บ่ได้เด้ บ้าตายล่ะ จั่งซั้นแหละ ถ้าสิเก็บทุกคำเว้าของคนมาใส่ใจ บ่ฮู้ว่ามันสิไปเอาไว้หม่องใดคือกัน เพราะว่ามันสิเต็มจักรวาลเด้ บ่ว่าแต่โลกเนาะ คำเว้านี่ สิ่งที่ทำง่ายที่สุดคือการติฉินนินทา ง่ายสุด อันนี้บ่ได้ออกแฮงเนาะ แม่นบ่ล่ะ สิ่งที่ทำยากคือการยกยอผู้อื่น ยากพวกนี้ นอกจากคนที่เป็นนักปราชญ์แน่ นั่นแหละ เหมือนกันแหละกับพวกอุทิศบุญอุทิศบาป เข้าใจบ่ล่ะ บาปมันเกิดขึ้นง่ายๆ นึงเด้ เห็นเขาทำดี เฮ้ย เพราะฉะนั้นแหละเฮ็ดเอาหน้า บาปบ่เด้นั่น เท่านี้นึงเด้ล่ะ บ่หาแต่กล่าวคำอุทิศ ขอบาปนี้จงถึงแด่เธอ บ่ว่าเด้ บาปอกุศลทั้งหลายที่ข้าพเจ้ากระทำมา จงถึงแด่สรรพสัตว์ทั้งหลายนี่ มันสิมีผู้เอาอยู่บ่เดี๋ยวนี้ มันบ่มีเด้ แต่มันเกิดขึ้นในโตผู้นั้นแหละ คือเจ๊เล็กจั่งซี้แหละ คอยแต่จับผิดแต่ผู้นั้นผู้นี้ ซ่อมความผิดผู้อื่น เจ๊เล็กก็เลย รุ่นแรก รุ่นแรกสิตกนรกก็บ่รู้เด้ เนาะ เจ๊เล็ก รุ่นแรก นรกมันมีอยู่แค่แปดนึงเด้ เจ้าสิอาจสิอยู่ 32 ก็ได้ มานี่อยู่บ่ได้ ตามันเห็น มันซอกแซก นี่คันปากคันใจขึ้นมาจั่งซั้นล่ะ จั่งซั้นแล้ว ให้ไปสกัดเซาะผู้อื่นดูๆ โลด ไผก็ดี ส่วนนักปราชญ์เจ้าทั้งหลายสลัดถิ่มเบิด ไม่ว่าดีหรือร้าย ดีก็บ่เอาเด้ สิบอกให้ ร้ายก็บ่เอา ดีก็บ่เอาอยู่แล้ว ให้รู้ให้ทันเด้ เฮาสิไปเก็บเอาทุกอย่างบ่ได้เด้ แต่ว่าสิ่งใดที่ผิดหลักธรรม ถิ่มเบิด ขนาดติดดีมันก็ยังเวียนว่ายตายเกิดเป็นทุกข์คือเก่าแหม สิเอาอีหยัง เด้อ อีแม่ใหญ่เฮา สิริมหามายา สิรินี่เป็นความดีอันประเสริฐสูงสุด โลกนี้เทียบบ่ได้แล้ว คำว่าสิรินี่ จักบ่นี่ แต่ว่าเจอมหามายา เห็นบ่ มหาก็แปลว่ายิ่งใหญ่อยู่แล้ว มายามาจากคำว่ามารยานั่นเอง คือความดีหลอกลวง เป็นผู้ยึดติดในความหลอกลวง ในความดีนั่นเอง ติดในความดีอันเป็นความดีให้หลอกลวง เลยบ่พ้นจักเทื่อ เห็นบ่ พู้นลาวสิไปเกิดอีกตอนพระศรีอริยเมตไตร ไปเกิดเป็นแม่พระพุทธเจ้าอีกคนหนึ่ง ลาวจั่งสิพ้นแหม หาพระพุทธเจ้าแหม โอ้ย มันออกลูกแท้น้อ เว้าภาษาเฮา โอ้ย มันหีเขี้ยวเนาะ วางได้ก็ได้ ตัวแม่กูคือกันแหมเนาะ กันแล้ว นั่นแหละ ดีก็บ่ให้เขามาถือไว้ เพื่ออวดดี เลวนี่ให้สลัดออกทันทีเลย จักว่านี่ ต้องรักษา รักษาหยัง ความเป็นกลางให้ไว้ ให้มันได้เด้อ ความเป็นกลางรักษาแบบใด ความเป็นกลางรักษาอยู่ที่ลมหายใจกับอุณาโลมเจ้าของ เฮ็ดไปเถอะ นี่แหละคือความเป็นกลาง มันบ่มีดีบ่มีเลวแล้ว มันเป็นอุเบกขาแล้ว เพื่อสิไหลเข้าไปสู่ ตอนที่เฮาทรงฌานเจริญฌาน อุปาทิกิเลสเกิดบ่ได้ มันข่มไว้ จักว่านี่ อุปาทิกิเลส สิ่งที่จะอุบัติขึ้นมา อิหยังละอุบัติ ก็กิเลสนั่นแหละ กิเลสมาร ขันธมาร อภิสังขารมาร เทพบุตรมาร จั่งซี้นะ มัจจุราชมาร นี่ ตอนเฮาข่มมันไว้แล้ว อยู่กับลมหายใจ อยู่กับอุณาโลมโลด อยู่จั่งซั้น โดยละเอียดเข้า ละเอียดเข้า จิตใต้สำนึกที่มันซ่อนเร้นไว้ อันเป็นอกุศล หรือกุศลและอกุศลมันสิขึ้นมาทวงกันเองดอก สู้กันเองดอก ถ้ากำลังเฮากล้าพอ จิตตั้งมั่นแล้ว มันก็เดินปัญญาของมันดอก สมถะวิปัสสนาตีคู่กันไปเองดอก เว้าศัพท์นี่คนบ่เข้าใจ คำว่าจิตตั้งมั่นก็เอาแค่ความรู้สึก อยู่ในเรือนแห่งกาย อยู่ในความรู้สึกแห่งกายเด้อ จิตตั้งมั่น แม้นความคิดสิคิดไป อย่างหลวงพ่อแนะนำไว้นี่ สิสอนยอดมันเลยทีเดียวก็บ่ได้ ต้องเอาขั้นต้นขั้นกลาง และขั้นยอดมัน ใช่บ่ล่ะ สิสอนบอกยอดเลย การกระทำอย่างต่ำ แต่ผู้ทำอย่างสูง มันบ่ถูก เข้าใจบ่ล่ะ คือยังบอกคนยากหยัง โดดขึ้นปลายยางทีเดียว มันสิไปโดดได้บ่ ความจริงมัน แม่นบ่ล่ะ นี่แหละ คำเว้าธรรมะอย่างสูง แต่ว่าการกระทำคำพูดมันต่ำ ความจริงของตัวเองยังต่ำ แต่ว่าคำพูดน่ะสูงเกิน เข้าใจบ่ล่ะ เขามองบ่เห็น คือบอกว่ามีสองระดับเด้อที่เขาบอก มีสองขั้นตอน ขั้นตอนแรกคุมซะก่อน สตินึกถึงลมหายใจกับอุณาโลม ความรู้สึกอยู่กลางหน้าผากนี่ แต่คล่อมแล้วมันขึ้นหัวมั่ง หน้าอกมั่งก็แล้วแต่ นั่นแหละ อยู่จั่งซี้มันคิดหนี ถ้าความรู้สึกนี่หาย แสดงว่าความคิดของเฮาไปหาตั้งอยู่นำผู้นั้นผู้นี้แล้ว ไปคิดถึงคนนั้น สัตว์นั้น สิ่งของนั้น เรื่องนั้น เรื่องนี้ ไปแล้ว กลับมา บังคับก่อนเด้อ ทีแรก บังคับจนเกิดความเคยชินซะก่อน เอาจนมันชิน แต่สิพูดถึงหลวงพี่ดง 3 ปีพุ้นเด้ บ่บอกก็ไป หลวงพี่ดง ลาวสิคุมบ่ให้ออกจากกายเลยเด้ ความรู้สึกลาวนี่ เข้าใจบ่นี่ ลาวสิอยู่หน้าผากมั่ง อยู่กลางหัวมั่ง อยู่กลางอกมั่ง เวลามันคิดออกไปเนี่ย ลาวดึงเข้ามาปั๊บ มันเริ่มต้นลมปั๊บ ตัวนี้ขึ้นปั๊บ แล้วก็แช่อยู่หั่นแหละ แช่อยู่ในความรู้สึกแห่งกาย เรือนแห่งกาย อยู่จั่งซี้ ลาวสิคุมมัน คุมไป คุมมา คุมมา คุมไป นี่ บัดนี้บทมันสิเป็นเองบัดนี้ ความรู้สึกอยู่ ความรู้สึกมันอยู่ในตัวเองเด้ จากที่มันเคยอยู่หัว อยู่หน้าผาก อยู่หน้าผาก อยู่หัวนะ มันเคลื่อนมาอยู่ระหว่างท่ามกลางอก โล่งไปเบิด นี่ใช่บ่ล่ะ เดินนี่ ร่างกายนี่เบาไปเลยเด้ ปานคนย่างบ่ติดพื้นพุ้นเด้ ความคิดไปอยู่อีกหม่องหนึ่งเด้บัดนี้ เข้าใจบ่นี่ นี่มันเป็นเอง เฮ็ดไปเถอะ แล้วมันสิเป็นเองดอก เฮาเป็นผู้รู้ผู้ดูเฉยๆดอกบัดนี้ นั่นแหละ ปาก เวลามาทำวัตรบัดนี้ เวลามาทำวัตร ปากนี่สวดมนต์บ่ผิดจักโต ความคิดคิดไป นี่บ่ได้สนใจความคิดนะ จั่งซั้นแหล้ว เวลามันเป็น มันเป็นเองดอกนะ เฮามีหน้าที่เริ่มต้นแรก ขั้นตอนแรก อยู่กับลม อยู่กับอุณาโลม ขั้นตอนสอง ลมบ่มี อยู่กับในความรู้สึกตัวเลย ถ้าความรู้สึกตัวหายเมื่อไหร่ กลับมาลมใหม่ เกิดความรู้สึกตัวอีก หายอีกแล้ว กลับมา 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 แล้วมันสิมีจังหวะจับได้ดอกบัดนี้ จักบ่ล่ะ จังหวะมันสิจับได้ ความรู้สึกอยู่ ความคิดไป บ่ต้องคุม แล้วว่าละบัดนี้ บัดนี้ ซ้อมเบิ่งแต่ความรู้สึก บัดนี้ 2 มื้อ 3 มื้อมันก็บ่ไปจักเทื่อ หมายถึงความคิดเฮาแหม มันบ่ไปนะ เบิ่งความรู้สึกบ่ไป ถ้ามันไปเมื่อไหร่ก็ดึงมาซะก่อน นั่นแหละ ต่อมาบาดสิเป็นเอาจริงๆ วูบลงมาพี้เด้ เบาอยู่กลางอกเลย นั่นแหละ เบาอยู่กลางอก ความคิดเกิดขึ้นมากมาย แต่ว่าบ่ไหลไปตามความคิด จั่งซั้นแหล้ว เดินจงกรมนี่ ปานลอยเอาเด้ ย้วย ย้วย ย้วยอยู่ นั่นแหละ บาดมันสลัดทุกสิ่ง คลายออกทุกอย่าง ปัสสัทธิ จิตคลาย คือบ่มีจิต จิตมันรู้อยู่แล้ว มันคลายสลัดความคิดออกเป็นได้เองนะ คือมันบ่นำสิ่งที่มันคิดออกมาคิดต่อ มันสลัดออกแล้ว มันคลายออก มันปัสสัทธิแล้ว สมาธิเกิด จิตตั้งมั่น เมื่อจิตตั้งมั่น ปัญญาคือเห็นความคิด บัดนี้ความคิดนี่ บ่คิดแต่เรื่องเก่า แม่นบ่ คิดไปทุกเรื่องเลย และเรื่องที่คิดทั้งหลายทั้งปวงเหล่านั้น ล้วนแล้วแต่เป็น เฮาอาจจะบ่รู้ในชาตินี้ แต่ว่ามันเป็นของเก่าที่มีมาแล้วในชาติก่อนก็ยังมี เห็นบ่นี่ และอีกหลายๆภพหลายๆชาติ มันบ่ฮู้ล่ะ เพิ่นเลยดูเฉยๆ รู้เฉยๆ เห็นเฉยๆ นี่ บาดสิเป็น เห็นบ่ แล้วก็เป็นจั่งซั้นแหละ แต่ลาวก็บ่ได้ตั้งหวัง ลาวบ่ได้ตั้งจุดหมายเด้ ลาวเฮ็ดของลาวอยู่จั่งซั้นเด้ นั่นแหละ โล่งโปร่ง เวลานั่งสมาธิ เวลานั่งจั่งซี้ ขาเจ็บก็รู้ว่าเจ็บเด้ แต่ว่าบ่เจ็บนำขาไง อยากว่าล่ะจั่งซี้ ขาเจ็บ ขาคือสมมุติ อย่างว่านี่ อันนี้ว่าขาซื่อๆ เด้ล่ะ แต่ว่ามันบ่สะเทือนเข้ามาในความรู้สึกแห่งใจเลยนะ โล่งคือเก่า คราวเดียวมันกับ มันคือปีติขนลุกแบบหุ้มเข้ามาเลยเด้ มันสิหุ้มเข้ามา แล้วมันก็รู้อยู่ซื่อๆ ของมัน นั่นแหละ เป็นจั่งซั้น แต่ว่าเฮ็ดอยู่จั่งซั้นแหละ แช่ไว้จั่งซั้นแหละ เราเรื่องผีดง มันหาก็เว้านำ ถ้ามันบวชมา 3 ปี ว่าซั่นสิว่ามันเป็นผีแม่ยังบ่เว้านำกู นี่มันหาก็เว้าละ บัดสิเว้า เว้าเอาเอง เห็นบ่ล่ะ มันเกิดเห็นบุญเห็นคุณ มันเกิดเห็นหลายๆ อย่างของมันเองนั่นแหละ ว่าซีซ่าก็เก่งอยู่ดอก ซีซ่า แม็ก ซีซ่า ดง โกเมน อยู่ในระดับเดียวกัน แต่ว่าอยู่ในสี่อันนี่ ไผสิแช่ได้หลายกว่ากัน แช่อยู่ในความว่าง จักบ่ ไผสิรักษาความว่างได้หลายกว่ากัน นี่ต่างหาก เขาก็สูสีเบียดเบียน เบียดกันเด้ จั่งซั้นแหละ นอกนั้นเพ่งอยู่ในฌานก่อนเด้อ นอกนั้นอย่าหนีออกจากกาย อย่าไปคุยกันดูหลายอัน เรื่องมรรคผลนิพพานนั่นน่ะ พวกไปคุยแล้วมันบ่ได้ได้หยัง มันมีแต่คาดคะเนเอา มันมีแต่อยากได้เด้ พวกคุยกันน่ะ อยากว่าล่ะ แล้วก็เอาคำผู้นั้น คำผู้นั้น คำผู้นั้นมาเทียบหลายคู่หลายบาแท้ เพิ่นก็เป็นแต่เพียงผู้แนะนำ เฮาบ่แม่นว่าเฮาสิเอาของผู้นั้นมาเป็นจุดหมาย หรือเอาคำผู้นั้นผู้นี้มายืนยันตัดสินผิดหรือถูกเด้ เขาบ่มีผิดบ่มีถูกเลย ในช่วงระหว่างเขารู้แล้วนะ ถ้าเว้ากัน เอ้า อาจารย์องค์นั้นคือเว้าจั่งซั้นซั้น วัดนั้นคือเว้าจั่งซั้น สำนักนั้นคือเว้าจั่งซั้น ในพระไตรปิฎกคือว่าจั่งซั้น เห็นบ่ นี่มันถิ่มนิวรณ์ตัวเดียวหนึ่งนะ แค่ความสงสัยหนึ่งได้เดี๋ยวนี้เนาะ ก็สิสงสัยมันได้คำตอบเฮ็ดหยัง ได้คำตอบแล้ว รู้คำตอบแล้ว สิได้อันมึงได้หยัง ได้ความยึดมั่นถือมั่น อย่าว่าซั่น ได้ว่ากูรู้เด้บัดนี้ ที่จริงมันบ่แม่นกูรู้เด้นั่นน่ะ แล้วมันไปถือเอาคำของผู้อื่น มันไปถือเอาคำตอบจากผู้อื่น เห็นบ่ล่ะ แล้วไปยึดเด้บัดนี้ แต่ผู้ใดเว้าขัดหลักการนี่ สูนใส่กันนะ จั่งซั้นแหละ นอกนั้นก็อย่าออกจากความรู้สึกแห่งกาย เพราะมันทรงเป็นเบิดแล้วล่ะ ทรงฌานรักษาอาการตัวนี้ไว้นั่น รักษาความรู้สึกที่มีอยู่ในเรือนกายแห่งตนได้นะ ผู้อยู่หัวก็อยู่ ผู้อยู่บนหรือลงกลางหัวก็ซ่าง ผู้ที่วาบมาหน้าอกนี่ก็ซ่าง เรียกว่า คือโกเมนเลย มีแต่ความโล่งๆ โปร่งๆ อยู่กลางอก ดงก็เป็นแล้ว เห็นบ่ เป็นสองมื้อนี่นะ เวลามันเป็น เห็นบ่ล่ะ บัดมันไห้ มันก็ไห้ของมัน เห็นบ่ล่ะ มันบ่ได้ไห้เด้ มันผ่อน มันคลาย มันบ่เคยพบเคยพ้อ มันเลยแสดงความรู้สึกออกมาทางกายเป็นแบบนั้น เข้าใจบ่นี่ เดินจงกรมไห้อยู่ผู้เดียวนั่นแหละ ถ้าบอกภาษาโลกเนาะ มันสิเห็นบุญ เห็นคุณ เห็นความลึกซึ้ง เห็น นั่นแหละ จิตเห็นจิตแล้วมันนั่งเป็นนั่นเองดอก นี่แหละ วิธีมันก็เลยเฮ็ดไป จะไปหาลัดเอาแต่คำเว้าของผู้อื่นหลาย คือไปเฮ็ดเอาในตนเองเจ้าของ มันสิหว่านละเอียดถี่ยิบคักแล้วเด้ อันที่บอกให้ แม่นบ่ซั่น เหลืออยู่เฉพาะตัวเองเฮ็ดเอาเองหนึ่งเด้ จะไปหาจับเอาแต่ยอดคำเว้าองค์นั้น ยอดคำเว้าองค์นี้หลาย รักษาความรู้สึกเย็นอยู่ในกายของเจ้าของเองพอแล้ว จักบ่ล่ะ เพื่อสิเป็นก็เป็น หลวงพ่อเยื้อนก็บอกว่า รักษาความรู้สึกของเจ้าของแน่ ของเพิ่นเอาไว้ท้อง ของเฮาต้นแรกเฮาเอาไว้หัว หลวงพ่อเยื้อนเปลืองน้ำวะ ไปจับเอาความรู้สึกเย็นเนี่ย อันนี้เฮาก็นิ่มๆ นุ่มๆ ก็ว่าเย็นก็ว่าได้คือกันนี่แหละ แม่นว่าซั่น อันเดียวกัน แต่ว่าผู้หนึ่งเอาไว้จุดหนึ่ง ตามความถนัดไผมันตั๊ว เพิ่นภาวนาลงท้อง เพิ่นว่าเพิ่นภาวนาพุทโธ มันลงท้องจักว่านี่ อิ่มอยู่ในหั่น เพิ่นเลยคิดหยังก็บ่ออก จั่งซั้นเลย อันนี้ก็เฮ็ดไปซะก่อนเถอะ มันก็เป็นดอก เป็นวิธีที่ดัดแปลง หรือบ่ว่าดัดแปลงดอก ว่าตรงๆ โลด จากหลวงปู่มั่นนั่นแหละ บ่ได้คิดเอง อันนี้ เขาบ่มีปัญญา เพิ่นสิคิดหยังเองดอก แต่กี้เพิ่นนับนิ้วมือเด้ บัดนี้เฮาแบบเหลือบตาเลย หาวิธีตั๊ว เมื่อผู้ใดมีปัญญาแนวใดแตกแขนงขึ้นออก เฮ็ดเอาเอง เฮ็ดจั่งใดก็ได้ที่มันหน่วงๆ ขึ้นมากลางหน้าผาก ก็เฮ็ดไปตั๊วเนาะ ว่าแต่จำความรู้สึกมันได้ หน่วงๆ อยู่นี่แหม เดี๋ยวบอกหลวงพ่อเดือนเพิ่นแล้วก็ยังกินน้ำ มันก็เย็นอยู่พี้ จับความเย็น มันนานเย็นหลาย มันท้องไข่ก่อน จั่งซั้นแหล้ว บางคนเขาเอายาหม่องทาเอา ยาหม่องทาแล้วสูดลมหายใจเข้า แล้วก็จำความรู้สึกบัดนี้ บัดนี้บ่ได้จำยากดอก แต่มันเป็นแล้ว เป็นนิ่มๆ หน่วงๆ เย็นๆ ในกระดานหน้าผากก็ยังว่าอยู่ มันสิเป็นเย็นๆ ลึกๆ ในกระดานหน้าผาก นี่เป็นจุดตั้งต้นของมัน ต่อมาก็จับเอาความรู้สึกนี่ไว้ แต่ว่าก็อาศัยลมซะก่อน ที่วิธีเฮาฝึก เฮาฝึกแบบมืนตา เฮาบ่ได้ให้หลับตา คนมันใช้ชีวิตแบบมืนตาหลายกว่า หลับตาก็ได้ มืนตาก็ได้ แต่ว่าอยากให้แบบมืนตา มันจั่งสิบ่หลงใหลไปกับนิมิตต่างๆ ที่มันเกิด นิมิตรูปภาพต่างๆ เรื่องราวต่างๆ นิมิตเสียง นิมิตกลิ่น มันจั่งบ่ได้สงสัย ความสงสัยนั่นคือนิวรณ์ กังวล กังวลว่านั่นคืออะไร ร้ายหรือดี กังวล สงสัยอยากได้คำตอบ แต่หลับตาน่ะ คราวเดียวก็ขนลุกวือขึ้นมา มืนตาโลดเด้ ผีบ่โลด นั่นสงสัยแล้ว ข้ามบ่ได้ แต่ไปพอใจแต่จากแบบสงบเงียบปุ๊บ นั่น กามฉันทะ เข้าใจบ่นี่ บ่แม่นแต่เรื่องรูปรสกลิ่นเสียงเด้ คำว่ากามฉันทะนี่ ความพอใจในความสงบก็เอิ้นกามเด้ ตัวความพอใจในความสงบ ตัวความพอใจ ตัวอยาก ตัวกามมันน่ะ รู้จักบ่ล่ะ ตัวนี้ แล้วตัวนี้ต่างหาก บางทีเห็นบ่ เพิ่นบอกสงบก็เอา ไม่สงบก็เอา เห็นบ่ล่ะ สิไปวิเคราะห์อีหยังอีก เพิ่นให้รู้สึกโตได้ ความหมายเพิ่นแปลว่าล่ะ จั่งซั้นแหละ หรือว่าบัดนี้ไปเถียงกัน คำของเพิ่นเอาเถียงกัน เอาความเห็นเจ้าของสรุปเป็นใหญ่แล้วเถียงกัน นั่นแหละ เฮ็ดไปตามวิธีที่เฮาถนัดนี่แหละ ถ้าสิเว้าเรื่องถนัด ถนัดเบิดเด้ เนาะ แท็กซี่ มโนมยิทธิ เคิ่งกำลังก็ได้ เต็มกำลังก็ดี กสิณก็ได้ อสุภะก็ได้ รูปฌาน อรูปฌาน หมายอาหาเรปฏิกูลสัญญา อานาปานสติ เฮาก็มาลงสุดท้ายตรงอานาปานสติ ตัวมันง่ายแหมเนาะ สิไปหาตัดมือผู้ใดมาให้อสุภะแบบกาเลวะกะอยู่นี่เนาะ สิไปหากระดูกมาเพ่ง อัฐิกะสิ อัฐิกัง อัฐิกังนั่นบ่เนาะ แต่เรื่องหลวงตา ตอนหลวงตาเพิ่นสอนให้ เพิ่นสอนเรื่องอสุภะ มึงก็นึกคิดจินตนาการเข้าไปในเนื้อในหนังในกระดูกมึงหั่นตั๊ว นี่เว้าส่ำนี้หนึ่งเด้ ปีหนึ่ง ปีหนึ่ง แล้วเฮาก็ บัดนี้ก็เริ่มไปจับคำว่า โอ้ เกสาผมโลมาขนนาขาเล็บทันตาฟันตาโจนังมังสังเนื้อนาหารูเอ็นอัฐิกระดูกอัฐิมันจังอยู่ในกระดูก จินตนาการเอาเด้ทีแรก ได้บ่ล่ะ อันใดจั่งซั้นตั๊ว ปิตตังน้ำดี เสมหังสโรด ปุพโพน้ำเหลือง โลหิตังน้ำเลือด เสโทน้ำเหงื่อ เมโทน้ำมันข้น อัสสุน้ำตา วสาน้ำมันเหลว คิโลน้ำลาย สังคาสิกาน้ำมูก มุตตังน้ำมูตร ตั้งแต่มัทเก มัทธุรัง มัทลุงคังก็ว่า น้ำมูตรน้ำคูดก็ว่าไป ใช่บ่ล่ะ จั่งซั้นแล้ว เว้าอยู่เดี๋ยวนี้ เห็นเดี๋ยวนี้เด้นี่ แต่ผู้อื่นบ่เห็นนำ รู้จักบ่ ห้วย แต่มันเป็นภาพ มันก็เต็มกองตั๊วปานนี่แหม เนาะ แต่ว่าเฮาก็เห็นเฉพาะเฮาแหม ตัวเฮาชำนาญอยู่แหม ไล่เข้าไปฮอดกระดูก 300 ท่อน เอ็นใหญ่ 900 เอ็นน้อย 9,000 เส้นผมโดยประมาณ 9 ล้าน อิหยังไปพุ้นน่ะ ไล่ไปเด้บัดนี้ มันก็เห็นของมันอยู่เด้ล่ะ จั่งซั้นแหละ เยื่อในกระดูกหมู่นี้ ไล่เข้าไปในเยื่อในกระดูก แม้กระทั่งเข้าไปในเส้นเอ็นเส้นเลือด มันก็เข้าไปได้ เข้าไปในกลางของเส้นเอ็น เข้าไปในกลางของเส้นเลือด มันก็เข้าไปได้เด้ล่ะ เอาอยู่หั่นเลยเป็นปีพุ้นเด้ บ่ได้ไปเฮ็ดส่ำหนึ่งเด้ ให้นึกคิดจินตนาการเข้าไปในเนื้อหนังเอ็นและกระดูกนะ เพิ่นสอนส่ำนี้หนึ่งเด้ ก็ไปแตกแขนงเอาเองตั๊ว นั่นแหล้ว ก็สอน ไล่ไปไล่มา ไล่มาไล่ไปอยู่นี่แหละ กลับไปกลับมา มันบ่ได้แยกดอก ที่จริงคำว่าแยก ใช้ความคิดแยก ทีแรกใช้อยู่ เว้าไปเว้ามาก็มันแยกเอาเองบัดนี้ แล้วก็แยกออกมาเป็นอาการ 32 อ่ะ ธาตุดินเท่าใด 20 แม่นบ่ ธาตุน้ำ 12 เป็นอาการ 32 บัดคนบ่ทันตายมีจักธาตุ 42 เด้อบัดนี้ แม่นบ่ล่ะ ลมจักธาตุ ลมเท่าใด ไฟเท่าใด แม่นบ่ ไฟสี่ ลมหก ก็เป็น 10 ก็บวกเข้ามาก็เป็น 42 นั่นตั๊วเนาะ จั่งซั้นแหล้ว ยังมาแยกวิญญาณธาตุ มันยังมาแยกรูป เวทนา สัญญา สังขาร วิญญาณอีกพุ้นเด้ โอ้ บ่ธรรมดาเด้ นี่เป็นเรื่องของกาย นี่เป็นเรื่องของเวทนา สัญญา สังขาร และวิญญาณ วิญญาณกาย วิญญาณหยังก็ว่าไป เห็นบ่ คนละ จนจิตรวมใหญ่ ก็สิเว้าภาษานั้น เฮ็ดไปเฮ็ดมา บัดสิรวมก็รวมเอาเองเด้ มันเบิดความคิด จักว่า มันเบิดความคิดในเรื่องไล่อยู่ในกาย มันสุดของมัน มันก็เข้าพักของมันเอง เพิบ สว่าง ว่าง โล่งอยู่หม่องเดียว กลับออกมา มันเอาใหม่อีก เห็นบ่นี่ มันบ่แม่นส่ำนี้เด้ อันที่เว้ามานี่ ถ้าสิเว้าเรื่องปริยัติ เฮาได้มาตั้งเป็นเณรพู้น ส่วนเรื่องเกศาขน โลมาขน ผ้าเล็บนี่ เว้าเรื่องหมู่นี้ ท่องเอาหมู่นี้ บัดนี้เหลือแต่คิดจินตนาการ คืออีพ่อใหญ่บัวลาวว่า พ่อใหญ่บัวลาวบอก มึงก็คือบ่คิด นึกคิดจินตนาการเอา มึงจะไปหาศพทางใดมาเบิ่ง เพิ่นว่า มันคนละยุคแล้ว เขาสิจับมึงเด้ โอ้ย ศพมาก็ปิ้งกินแม่งเลยแหล้ว ถ้ามันเน่าแน่ก็หมกเนื้อเน่าคือปลาเน่าก็แซ่บอยู่เด้เนาะ ตาสิน กินบ่เจ้า นั่นแหละ เฮ็ดไปสู่อันสู่แนวนี่ล่ะ ก็ศีลมันก็แค่ว่านึกๆ ไป มันเป็นของมันเด้ล่ะ โอ้ ได้แต่นอนหมีบอยู่น้ำ มันได้น้ำก่อนเด้ นอนหมีบอยู่น้ำพุ้น เด็กน้อยบ่ทันจักหยังดอกอันนั้น โอ้ย ฮ้อนแม่งครับ จักฝนยามใดมันสิตก มันนั่งตก จั่งซั้นเด้ ตกบ่แม่นในฤดูเด้ ตกแม่งหน้าหนาวเลยนั่นล่ะ จักว่าล่ะ ถ้าเฮ็ดเด้ จักว่าล่ะ หน้าฮ้อนคือจั่งอันมีนาคมนี่แหละ ไปโยนไพหญ้ากับหลวงปู่ อันมุงหลังคาหญ้าอยู่นั่นน่ะ ฮ้อนเนาะหล่าเนาะ ซั่น ฝนตกคือสิดีเนาะ ซั่น เฮาคิดไปแล้ว เข้าใจบ่นี่ เฮาคิดเป็นเห็นก้อนเมฆก้อนฝนลงมาแล้ว ตกอีหลีแหม ซั่นแหละ บ่ทันรู้จักหยังเด้นั่น หลวงปู่เพิ่นขึ้นมุงไพหญ้าเพิ่น เฮาเป็นผู้ไปเกี่ยวหญ้ากับตัดไม้ไผ่ ตัดไม้ไผ่ลอกปอให้ สมัยแต่กี้ลอกปอเด้ ปอแซ่เน่าๆ น่ะ มาลอก ลอก ลอก มาวางไว้แล้วเพิ่นก็ไปตีของเพิ่นเอง เฮ็ดเองดอก หญ้าก็เกี่ยวมาอู้ยูอะยะแล้วไปกองไว้ เพิ่นมาสานของเพิ่นเองดอก ไม้ไผ่ก็ไปตัดมาก็ถิ่มไว้เพิ่นนั่นแหละ ลากมา บัดนี้เพิ่นก็เฮ็ดแล้ว มันเป็นไผ่แล้วก็ เพิ่นก็ขึ้นมุง กระต๊อบน้อยๆ หนึ่งเด้ล่ะ นั่นก็เป็นผู้ยัดต่างหาก โอ้ย ฮ้อนเนาะหล่าเนาะ ฝนตกคือสิดีเนาะ นี่ความคิดเฮาไปละ เร็วขนาดเด้ เป็นฝนตกอีหลีนะ เจ้าของก็ได้แล่นหลบฝนเจ้าของเด้ล่ะ แต่ว่าเพิ่นบ่หลบเด้ เพิ่นก็มุงๆ เฉยอยู่ จั่งซั้นก็มีเด้ ก็เย็นอีหลีพร้อมเด้ นั่นแหละ ที่มันเป็น อันอื่นๆ เลยบ่ยาก เบิ่งก้อนสิไถก็เป็นดอก แต่กสิณลมนี่เบิ่งบ่เข้าใจ มีแต่เพิ่นสอน เห็นลมพัดปลายไพรบ่ ก็เบิ่งไปเบิ่งไป เสือกเป็นเก่ากันอยู่ เข้าใจบ่ล่ะ เห็นบ่ เพิ่นลมพัดปลายไพรอยู่นี่ เห็นบ่ เพิ่นก็ซี้ไปซี้มา เพิ่นบ่ให้เฮาหนีออกจากความเพ่งอยู่ในหั่น จักบ่นี่ เพิ่น มันก็ไหวไปไหวมาอยู่จั่งซี้ ไปไปมาๆ เฮามันนิ่ง ที่กี่พีกหม่องมันนิ่ง นิ่งไปนิ่งมา เสือกเป็นก้อนอีหลีบัดนี้ เกิดกลายเป็นแบบเดียวกันนี่แหละ แต่ว่าทันรู้จักหยัง ที่บัดนั้นเป็นบ้าที่จั่งรู้จัก บัดเขาว่าเฮาดีอยู่แหละ ตอนเฮาเป็นบ้าเขาก็ว่าเฮาดี เวลาเขาเฮ็ดเงินตกอยู่ไส เวลาเขาเฮ็ดอันสำเนาทะเบียนบ้านเฮอยู่ไส ทองอยู่ไส นี่แหละ ยามมันเป็นบ้า จักบ่ อยู่หั่น อยู่นี่ มันนั่งเห็นไหม เอาไปเอามา ต้องไปจับกันกับคุก ออกคุกมานำฆ่ากู ที่กูเลยเซาเลยบาดนี้ เป็นนำบักนั่นแหละ บอก แน่ เรื่องจริงเด้นี่ บ่ได้เว้าเล่นเด้อ เอาไปเอามาเลย ผู้ใดเฮ็ดอีหยังเหี่ยลืมอยู่ไส ก็เลยบ่ถาม ก็กูเลยเซาจั่งซี้ จั่งซั้นแหละ บัดนี้จั่งมาอ่านแล้วมาเทียบใส่กันกับพระอนุรุทธ พระอนุรุทธะ เพิ่นก็พยากรณ์ดีๆ เด้ งัวหาย ไก่เพิ่นก็หาให้ ฝูงงัวหายอยู่ไหนเจ้าคะ โอ้ อยู่หม่องหั้น ไปเอาไป ก็เอาละ เอาไปเอามา อยู่บ่เป็น เรียกว่าล่ะ คนเราบ่พึ่งพาตนเองเป็น หาเห็ดก็ยังมาถามเพิ่นเนาะ พระคุณเจ้าเห็นที่เห็ดเกิดไหมเจ้าข้า อ๋อ อยู่ตรงนั้นเด้อ ไปเอา ไปเอาก็แม่นอีหลีแหม เอาไปเอามาแล้วได้หาอยู่หากินเขาเบิด นั่นแหละ พระพุทธเจ้าบอกว่า ดูก่อนภิกษุทั้งหลาย พวกเธออย่าชอบประมาณในการบุคคล เพราะการประมาณบุคคลจะนำทุกข์มาให้พวกเธอเมื่อภายหลัง ก็แม่นตัว บัดนี้บ่ได้อยู่เป็นสุข บ่ได้หลับ บ่ได้นอน มีแต่คนมาให้หาของ หานั่นหานี่ แต่ตัวบ่ให้หาปลาเนาะ อันนี้จะหาเห็ดได้อยู่ หาหน่อไม้ได้อยู่ หาของหายอันนั้นอันนี้ได้ แต่ว่าให้หาปลามันสิผิด ก็สิมีในหั้นแหละ เพิ่นจั่งให้ พระอนุรุทธะ โอ้ กว่าเพิ่นสิสำเร็จคือว่าเด้ เฮาฟังเอาแต่ยอดมันง่ายๆ ว่าเป็นผู้เลิศทางทิพจักขุเนาะ แจ่มใสที่สุด แล้วก็ไว ความเป็นวสีในเรื่องตาทิพย์นี่ ไว เพิ่นตาบอดย้อนเด้นั่นน่ะ บ่ธรรมดาเด้ ปานพระจักขุบาลนั่นเด้ แต่เพิ่นอนุญาตให้รักษาตา พระพุทธเจ้าว่า จงรักษาซะ เพราะว่าเพิ่นเห็นแล้วว่ารักษาหายอยู่ บ่คือพระจักขุบาล พระจักขุบาลเป็นด้วยกรรม บ่ได้หาย เข้าใจบ่ล่ะ พระจักขุบาล อันใดนั่นนี่ คันจั่งซั้นแล้ว คือพระพุทธเจ้าเฮานี่แหล้ว บอกไปเบิดทุกอย่างก็บ่ได้ จั่งซั้นแล้ว เพิ่นก็ยังบ่ทำนายไปทุกอย่างเด้ บางอย่างเพิ่นก็นิ่งเฉยบ่ปาก ทั้งๆ ที่เพิ่นรู้กว่าหมู่เบิดนั่นแหละ แต่ว่าเพิ่นเห็นต่อไปสาวกข้างหน้า มันสิเป็นบ้านำฤทธิ์ เลยห้ามบ่ใช้ฤทธิ์ เห็นบ่ล่ะ จั่งซั้นแล้ว คือพระปิ่นโทน พระปิ่นโทนเป็นคนมีหนี้เด้มาบวช แต่ว่าพระพุทธเจ้าบวชให้คนมีหนี้ พระภารทวาชะ นั่นแหละ ไปเลี้ยงงัว แล้วก็ไปเลี้ยงงัวเด้ เพิ่นเป็นคน เป็นทาสของเศรษฐีเด้ เพิ่นหางัวที่งัวมันหาย เพิ่นเมื่อย เพิ่นไปเห็นพุทธเจ้า สมณะนี้บ่มีงัวจึงบ่เหนื่อยกับงัว เห็นบ่ สมณะนี้บ่มีนา จึงบ่เมื่อยกับสิ่งที่มี ก็ว่าไปนั่นแหละ พุทธเจ้าก็แสดงธรรมให้ฟัง เพิ่นก็บวชให้พร้อมเด้ ต่อไปต่อมาเศรษฐีนะมา โอ้ ไอ้ตัวดี มึงแอบหลบมาอยู่ที่นี่นี่เองเด้ ใช่ปะล่ะ พระภารทวาชะนี่แหละ แต่ว่าคนมีหนี้บวชได้บ่ ได้ แต่แล้วซุมื้อนี้จักเขาสิว่าจั่งใดเนาะ บ่ได้คือเก่านั่นแหละ ของเฮาเอานำอันเก่าเว้ย เฮาบ่ได้เอาของใหม่ วินัยใหม่บ่มีเด้ พระพุทธเจ้าบอก โอ้ ถ้าเพิ่นสิมาจดเท่าเดี๋ยวนี้ มันสิบ่ 3 ล้านข้อพุ้นบ่ เนาะ แล้วก็เอาตามของเก่ามันนั่นแหละ คนถูกจ้างไปให้บวชมีบ่แท้จริง นั่นแหล้ว พระเจ้าพิมพิสาร จ้างเมียเพิ่นไปบวชเอง ให้ไปทีละเป็นแสนพุ้นเด้ ครั้งที่หนึ่งก็รับอยู่ ครั้งที่สองรับอยู่ ครั้งที่สามบรรลุเว้ย บ่เอาฮอดค่าจ้าง คืนให้เบิด เห็นบ่ล่ะ นั่น จ้างไปฟังธรรม เจ้าประเสนมื้อนี้ จ้างผู้นั้นผู้นี้ไปฟังธรรมอยู่เรื่อย จ้างไปจ้างมา เขาบรรลุธรรมที เขาก็คืนทรัพย์สมบัติให้เบิด จั่งซั้นล่ะ มี นั่นแหละ คือจั่งพระพุทธเจ้าไถ่หนี้ให้พระ อันปิ่นโทนนั่นแหละ ตถาคตได้ไถ่ให้แล้วนั่นเด้อล่ะ ใช่ครับ มีเบิดทุกอย่าง อิหยังก็ซ่างว่าถ้าเป็นอรหันต์ได้วะ เนาะ เฮ็ดแม่งโลด เอาวะ ตัดสินเฮา มาบวชเด้อเจ้า โอ้ อันนี้คอขาด ปานดึงเขาลงฆ่าสัตว์เด้ บ่ธรรมดาเด้ โซ่ขาดพุ้นเด้อ บ่ธรรมดาเด้ มันยากกะดอกเด้ การบวชนี่เนาะ สิดึงคนมาบวช บ้า โซ่มึงสิใหญ่เท่าใด มึงสิมั่นคงเท่าใด โซ่ขาด แม่นบ่ล่ะ รถแห่งกามเนี่ย บ่มีหยังผูก มันก็ จักว่าล่ะ มันคือเหนียวคือทนไปบุ เนาะ เหนียวและทนมากเด้ แม่นบ่ล่ะ เอา ผู้ใดสิยอมรับบ่เด้อ ทุกอย่างเกิดขึ้นจากความพอใจในรูปรสกลิ่นเสียงนี่เด้ ถ้าเฮาสิเบิ่งต้นกำเนิดของว่าคนเริ่มเสพกามมาแต่ใด ก็ต้องอาศัยหลักอาคันตุกสูตร เริ่มต้นกำเนิดโลกใหม่ เห็นบ่ล่ะ ตั้งแต่เป็นสัตว์น้ำอยู่ กินง่วนดินเบิดแล้ว แผ่นดินก็งวดขึ้น ดินน้ำลมไฟหยังประกอบกันเข้า แล้วแผ่นดินก็ฟูขึ้นหลายขึ้นหลายขึ้นหลายขึ้น ก็เริ่มขึ้นข้างบน ขึ้นบนบกนั่นแหละ เริ่มเป็นรูปร่างกาย ว่าแต่กี้ว่ามีหญิงมีชายดอก บ่ทันได้มีเสพหยังกัน กาลเวลานานเข้านานเข้า จั่งไปจับเบิ่งของกัน จั่งเริ่มเสพกันเอง ก็เลยติดใจในรูปรสกลิ่นเสียงนี่บัดนี้ ติดใจไป จั่งเริ่มมีการสร้างบ้าน จั่งเริ่มมีการเก็บกักอาหาร จั่งเริ่มมีการลักการปล้นกันจี้เด้บัดนี้ นี่ก็จั่งซั้นแหล้ว เริ่มจากไสซั้น สัตว์อันอื่นสิอยากมาเกิดเมื่อภายหลังก็ต้องเกิดในท้องเด้ เพราะง่วนดินมันเบิดแล้ว อาศัยเกิดในท้อง บ่แม่นแต่ท้องนั่นเด้ คนก็คนขึ้นมาเลยเด้ งัวก็งัวขึ้นมาเลย ควายควายขึ้นมาเลย ลิงก็ลิงไปเลยเด้ ไปตามอำนาจกรรมของไผของมัน จักบ่ล่ะ บ่ได้พัฒนาวิวัฒนาการดอก พวกฝรั่งมันเขียนมาคิดตัวว่า คนนั่นน่ะวิวัฒนาการมาจากลิงว่าซั่น แล้วลิงพวกเก่าคือบ่เบิดซั่นเนาะ แม่นบ่ซั่น แล้วปลาวิวัฒนาการมาจากไส งัวมันนั่น ควายมันนั่น เป็ดมันนั่น เต่ามันนั่น มันคือบ่วิวัฒนาการไปเป็นแนวอื่นซั่นเนาะ แม่นบ่แท็กซี่ มึงเชื่ออยู่บ่อันว่า แล้วลิงพวกเก่าคือยังอยู่คือเก่า ลิงก็มีตั้งกว่า 12 ชนิดพุ้นตั๊วเนาะ หลายลิงก็ดอก นี่ คนก็ยังมีหลายชนิด เดี๋ยวจะว่าเฮาเว้าเรื่องนี้ มนุสสเปโตนี่ชนิดที่หนึ่ง คนโลก พวกมีจิตใจเป็นเปรต แต่ว่าร่างกายมนุษย์ แม่นบ่ซั่น มนุสสนิริยโต พวกคนพาล สันดานหยาบ พวกนี้สัตว์นรก มนุสสเทโวนี่หายากเนาะ จั่งซั้นแหละ มนุสสเดรัจฉาโนนี่สี่ประเภท นั่นแหละ ก็ยังมีหลายประเภท ลักษณะนั้น ทุกอย่างมีต้นเหตุมาจากกามเด้อ ไผก็ดี แต่กี้บ่ทันได้มีหยังดอก บางคนพวกนั้นตายแล้วก็ไปสวรรค์ เพราะความหลงก็คือความบ่รู้มันยังคุมไว้อยู่ แต่ว่าบ่ทันได้เฮ็ดบาปเฮ็ดกรรมอิหยังไป จั่งบ่ ที่เหลือเท่านั้นที่พระสัทธรรมบ่ทันเกิด ตายแล้วไปสวรรค์ ไปสวรรค์ พระโพธิสัตว์จุติมาจากพรหมโลก แล้วมาเริ่มสอนให้รู้จัก เริ่มมีการลัก เริ่มมีการเก็บอาหารสร้างบ้าน ว่านี่ นั่นแหละ แต่กี้ก็ปนมั่วกันซะก่อนเด้ คือหมานี่เด้ ปนมั่วกันไป ต่อมามันเลยติดใจในรูปลักษณะท่าทางของบุคคลนั้นๆ จึงมีการมาสร้างบ้าน หวังบ่ให้ผู้อื่นเอา กูเอาผู้เดียว เข้าใจบ่ ผู้หญิงก็หวงผู้ชายลำพังผู้เดียว ผู้ชายก็หวงผู้หญิงลำพังผู้เดียว มีความตกลงปลงใจกันแล้ว มาสร้างบ้านอยู่นำกัน แต่กี้เอากันไปคือหมาคือไก่นี่แหละ เข้าใจบ่ล่ะ แม่นบ่ซั่น หมามันก็เอาเด้อ แต่บ่ได้คาโป่งคือหมา แต่คาโป่งอยู่แม่นหยังเนาะ ก็คือไก่นี่นะ จั่งซั้นแหละ นี่แหละ พวกเฮาเริ่มมาจากจุดนั้น ถ้าผู้ใดจะขาดออกจากจุดนั้น ก็ต้องหันมาเห็นโทษของกาม เข้าใจบ่ล่ะ ต้องให้หันมาเห็นโทษของมัน เมื่อเห็นโทษอย่างถึงอกถึงใจแล้ว ก็เริ่มมาควบคุมความคิดของเจ้าของ ควบคุมอยู่ในลมนี่แหละ ควบคุมในอุณาโลม ในความรู้สึกตัวนี่แหละ จนกว่าจะเห็นความคิดที่มันไหลไปเองของมันเอง จนกว่าสิเป็นแบบนั้น เว้าไปไสดอก เว้าก็กลับวนมาอันเก่านี่แหละ เพราะหนทางที่ถึงความบริสุทธิ์ ว่าตรงแล้ว สั้นแล้ว เร็วแล้ว เฮ็ดง่ายพร้อม แม่นบ่ ก็ทางเดียวนี้ เป็นหนทางอันเอก อานาปานสตินี่ เอสะ มัคโค วิสุทธิยา อานาปานสตินี่ นี่พุทธเจ้ายกให้เป็นที่หนึ่ง เข้าใจบ่นี่ อันอื่นๆ มันยังอ้อมอยู่เด้ อาจสิเป็นหลงใหลนำนิมิตต่างๆ นำเห็นผีสางนางไม้เทวดา เห็นพรหม ยังไปเห็นภพเห็นภูมิอิหยังต่างๆ ยังหลงใหลไปกับสิ่งหลอกล่อไปทางข้างนอกเนาะ การสิ นี่มันตรงแล้วล่ะ มันตรงแล้ว ก็เลยสอนแนวมื้อนี้แหละ จั่งว่า คนที่มีศรัทธา ปรารถนาที่สิบวช อย่าไปบวชใกล้บ้าน อย่าบวชในบ้านเจ้าของเอง ไปบวชใกล้บ้าน บวชเอาประเพณีซื่อๆ มันเสียซื่อๆ ดอก มันสิเป็นบาป บวชเอาบาปก็มีเด้ บวชก็บวช อย่างน้อยก็มันได้บุญพอเป็นทุนไปในภายภาคหน้าเนาะ เฮาเฮ็ดบ่ผิด ถ้าอยู่ในบ้าน เดี๋ยวก็พ่อแม่มา เดี๋ยวก็หมู่พวกมา เดี๋ยวก็น้องนุ่งมา เดี๋ยวก็เห็นนั่นเห็นนี่ กูเก็บไว้ให้อีนั่นก็น่า อีนี่ก็น่าเด้ เนาะ ไปเห็นนั่นเห็นนี่แหละ เอาอันนี้เมือแน่เลยเด้ มันว่าซั่น บักจกเหี้ยนเสียมเหี้ยนมึง จั่งซั่นเด้ สิเก็บนี่เก็บนี่ไว้ให้กัน ถ้าอยู่พี้มันไกล จั่งซั่นแหละ เงินและทองเฮาก็บ่ได้ให้จับ บ่ให้ถือ เฮาสิถือเอาผู้เดียว ซั่นแหละ บ่ให้ถือเงิน บ่ให้จับเงินจับนั่นนี่ จับอยู่ แต่ว่าโดยความบ่อยากได้มาเป็นส่วนตัว บ่ให้มี บ่ให้มี เอามาไว้แต่ใช้ส่วนรวม เป็นของกลาง ของสงฆ์สงเคราะห์ เป็นของกลางนะครับ หลวงพ่อสิจับเอาผู้เดียว พวกเขาก็จับอยู่ดอก แต่ว่าบ่แม่นจับเพื่อสิเอาเป็นของตน คนละอย่างกัน เงินก็บ่ได้สะสม มันบ่ได้สะสม พระวินัยก็ให้เฮ็ดเหมือนกัน จึงว่าเน้นย้ำว่าพระวินัย ถ้าเฮาศึกษาอันเดียวกันแล้วก็ทำเหมือนกันแล้ว มันบ่มีแนวเถียงกันดอก นอกจากเอาความเห็นแก่ตัวของเจ้าของออกมาเถียง เห็นไหมล่ะ ความคิดเห็นส่วนตัวออกมาเถียงกัน เพื่อเอาชนะความเห็นซึ่งกันและกัน จั่งซั้น จึงว่าบ่ได้มาตั้งกฎระเบียบอิหยังอีกขึ้นอีกเด้ พระวินัยเพิ่นตั้งไว้ให้แล้ว เฮาสิมาตั้งแทรกซ้อนมาหยังเนาะ นอกนั้นก็เหลือแต่ว่าอารมณ์ความรู้สึกในการภาวนา สภาวะปรากฏการณ์ ความรู้สึกทางกาย ขนลุกเป็นคือหยัง โยกคือหยัง น้ำตาไหลคือหยัง จุกอกขึ้น หายใจบ่เข้าคือหยัง ขนหัวลุก เนื้อกระตุก ซอด ลมอยู่ในฮูดังเป็นขาวๆ ฟิดๆ แฟดๆ เป็นคือกระแสไฟไหลอยู่ในนี่จั่งซี้ คือหยัง เฮาก็แก้ให้ เห็นบ่ล่ะ สิ่งเหล่านี้ต้องอาศัยประสบการณ์ เพราะในตำราเขียนไว้แค่ห้าอย่างหนึ่ง มันเป็นสิบสิบอย่าง มันบ่ได้น้อยปานนั้นเด้ คืออย่างเพิ่นก็ อุพเพงคาปีติ เป็นดุจดังว่ากายลอยขึ้น ของจริงมันลอยไปฮอดนำน้ำ มันลงไปฮอดน้ำ ฮอดกลางน้ำ หายใจในน้ำก็ยังได้ บางทีก็ลอยอยู่เหนือน้ำ ธรรมดา ลอยอยู่เหนือน้ำ นำห้วยหนองคลองบึง ลอยอยู่เหนือดอกบัวมันก็ลอยเด้ ลอยจริงๆ เด้ อันนี้เรียกว่าอะไร ลอยขึ้นจริงๆ ก็ลอย ทีแรกๆ มันก็ไปซ่าๆ ก็ลองเอามือจับเบิ่ง ก็บ่คิดหยัง แต่ก็ค่อยคิดว่ามันลง มันก็ลงนั่นตั๊ว ใช้ความรู้สึก แล้วจั่งค่อยไปไกล ไปไกล ก็ไปต่ำๆ ก่อนเด้ จักว่าล่ะ ไป มันก็ไปนำน้ำ ก็ไปจับเบิ่งดอกบัว ก็แม่นอีหลีเว้ย นะ ซั่นแหล้ว ลอยจริงก็มี ลอยหลอกก็มี จั่งซี้ นี่ถ้าเฮาติดขัดแนวนี้ บางทีก็พอแก้ หมายถึงแนะนำทางให้ซื่อๆ เด้ แก้ก็ดี แต่ว่าล่ะ แก้ความเห็น แนะนำทางซื่อๆ ดอก นี่แหละ จั่งว่า เป็นหยังคือเน้นสมาธิมืนตา คนเฮาซุมื้อนี้มันสิเป็นโรคบ้า โรคประสาท โรคเครียดหยังต่างๆ เพราะว่าหยัง เพราะว่ามันบ่มีธรรม มันบ่มีสมาธิ มันบ่ฝึกหัดควบคุมความคิด จักบ่ ทางโลกนี่มันแข่งขันกันเด้ เรียนหนังสือก็แข่งขันเอาเกรดเอ แม่นบ่ล่ะ เอาที่หนึ่ง เอาเกรดสี่ ผู้ใดบ่ได้ก็กดดันตัวเอง จะเอาแต่ชนะกันเด้ มันบ่มีแนวให้ผ่อนให้คลายเด้ คนทั้งเบิดในโลกนี่แหละ บ่ว่าแต่นักเรียนหรือว่าแต่หยังดอก ทั้งเบิดเลย มีแต่การแข่งขัน แก่งแย่งชิงกัน เลยเกิดความเครียด ขนาดว่าฟุตบอลสามัคคี หรือว่ากระชับมิตรจั่งซี้ มันเป็นศัตรูกันซ้ำ เพราะว่าหยัง มันเครียดในการสิแข่งขันนั่นแหละ มันต้องชนะอย่างเดียว แม่นบ่ล่ะ ย้านโค้ชตีแหน่ ย้านบ่ได้รางวัลแหน่ สารพัดเด้ คนเล่นกีฬาถ้าเล่นสนุกสนาน เอาแค่ออกกำลังกายนี่ มันสิมีความม่วนความมันในหั้นเด้เนาะ แต่ว่านี่มันกดดัน แพ้บ่ได้ แพ้บ่ได้ เห็นบ่ซั่น โอ้ ตกรอบ ตกรอบ บัดนี้ เห็นบ่ล่ะ อันนี้เข้าชิงที่หนึ่ง เข้าชิงที่สอง เข้าชิงที่สาม อ้าว นี่กดดันเด้ ซั่นแล้ว ได้พากันเป็นโรคประสาทไป ฆ่าตัวตายก็มี คิดหยังบ่ออก เข้าใจบ่ล่ะ เงินบ่พอจ่ายนั่นนี่ เพราะมันมีแต่เครียด มีแต่แข่งขัน สิฆ่าตัวตายก็มี พวกโรงพยาบาลนั่นน่ะ มันควรสิมาฝึกแนวนี้ไว้ เข้าใจบ่ล่ะ พักจิต คือพักความคิดนั่นเอง ควรสิมาทำความสงบจิตสงบใจ ควรสิฟังธรรม พวกจั่งซั้นเด้ เป็นตายอยู่นำคนป่วย แม่นบ่ล่ะ คนป่วยมันก็เครียด แต่พอมันอยู่แล้ว พยาบาลมันก็เครียด เพราะพยาบาลเด้ จั่งซั้นแล้ว ต่างฝ่ายต่างเครียด ญาติของคนป่วยจั่งซี้ เห็นพยาบาล ธรรมดา มันก็ห่วงญาติเจ้าของ ห่วงพ่อห่วงแม่ ห่วงลูกอยู่แล้ว แม่นบ่ล่ะ พยาบาลเขาก็งานกับคนมันเฮ็ดหลาย แม่นบ่ล่ะ อารมณ์มันก็หงุดหงิดเนาะ ผู้นั้นเอาจั่งซั้น ผู้นี้จั่งซี้ ก็วากใส่กัน ก็ซัดกันเด้บัดนี้ จั่งซั้นแหละ สมควรที่จะฝึกสมาธิเอาไว้ แต่เทิงประชาชน คนพยาบาลมันน่ะ ทหารก็คือกัน ตำรวจก็คือกัน แล้วเป็นตามาฝึกไว้ เพื่อเป็นที่พักจิตพักใจตัวเอง สติและปัญญามันสิดีขึ้น มันสิเร็วขึ้น มันสิบ่ทำการวู่วาม ใจมันสิเย็น ทั้งโลกนี่แหละบัดนี้ บ่ได้ว่าทหาร ตำรวจ พยาบาลล่ะ ทั้งเบิดเลย แล้วโลกมันขาดศีลขาดธรรม โลกมันมีแต่การแก่งแย่งชิงดีชิงเด่นแข่งขัน มันเลยเกิดกลายเป็นความเครียด จักบ่ล่ะ มันเลยบ่เข้าใจว่าอันใดเป็นทุกข์ อันใดเป็นสุข ความได้ดังใจเท่านั้น ที่ว่าเขาว่าเป็นสุข แม่นบ่ล่ะ ความได้ยกย่องสรรเสริญเท่านั้น เขาว่าเป็นสุข เป็นความพอใจ ของจั่งซี้มันบ่จีรังยั่งยืนอยู่แล้วเนาะ แล้ว ที่จริงพวกหมอนั่นน่ะ น่าสิมาฝึกเด้ เนาะ จั่งซี้ กระโตงหมอนั่นแหละ สิ่งที่พวกเฮาต้องประสบ ยิ่งกว่าโรคภัยอย่างอื่นๆ ก็คืออารมณ์ ฟุบฟับ ฟุบฟับอยู่ตลอด จักบ่ล่ะ อารมณ์ เวลาเว้าแสดงความเห็นซึ่งกันและกันนั่นนี่ เอาอารมณ์ของไผของมันใส่กัน ถ้าเฮาสงบอารมณ์ได้ อารมณ์บ่พอใจนี่แหละ นั่นแหละ หลายๆ อย่างมันคือระบายคลายความเครียดออกได้ จักว่า มันก็ไปเห็นมาล่ะ คืออีห่าอยู่อันโรงพยาบาลอำนาจเจริญ มันตายแล้วบ่อีห่านั่นเหรอ หรือเขาย้ายมันแล้ววะ จะไปรักษาจั่งใดไปเลย ซั่น โอ้ย มึงมาเป็นพยาบาล มึงมาเป็นหมอหาแม่มึงบ่ ถ้ามึงเป็นจั่งซั้น เห็นบ่ล่ะ นั่นแหละ พวกหมอ พวกจั่งซั้นน่ะ สมควรสิมาฝึกตนเองเนาะ บ่แม่นใส่อารมณ์ กูเข้าใจอยู่ดอกว่าสูบ่พ้อคนหลาย กูก็บ่อยากป่วยดอก กูบ่ได้อยากป่วย กูบ่อยากไปเห็นหน้ามึง กูซังหมอที่สุด จักว่าล่ะ แม่นบ่ซั่น กูซังหมอที่สุดเด้ ไผสิอยากเจ็บอยากปวด ไผสิอยากไปถอนแข้ว ไผสิอยากไปผ่าตัดเดี๋ยวนี้เนาะ หมอนี่เด้ กูหังรังเกียจคัก กูบ่อยากพบอยากพ้อเลยเนาะ ตายก็ตายไปโลด บ่ต้องเจ็บต้องปวดน่ะเนาะ มันบ่ตัดสิน เจ้าซังบ่ เจ้าฮักก็นัดไปดูๆ ซุมื้อซะติเนาะ คิดถึงหมอเด้ จั่งซี้ เอาไปวัดความดันแหน่ ไปเจาะปากเจาะเลือด เจาะนั่นเจาะนี่แหน่เนาะ จักอยู่ดอก การพบปะผู้คนมันเป็นแบบนั้นอยู่แล้ว แต่ว่าตัวหมอนั่นน่ะ ฝึกสมาธิแหน่ คนบ่ป่วยก็ป่วยเด้ อันแต่มันไปเว้าแนวนั้นเนาะ มันสูนขึ้นกว่าเก่าติ เฮาก็บ่ได้เว้าหยัง เฮาก็ซื่อๆ อยู่ มีแต่มันเว้าผู้เดียวเด้ อีห่านั่น มันชื่อว่าใดล่ะ คือจดชื่อมันไว้นั่นนะ นำนั่นนะสู เอามันออกซะ พุ้น ให้มันไปด่ากันแลบๆ กับพวกเขมรพุ้น คนจั่งซั้น นั่นแหล้ว ถ้าเว้าดี เขาก็มีกำลังใจตั๊วเนาะ คนมันป่วยอีหลีมันสิตายอยู่แล้ว จับพุ้นบายพี้ โอ้ย บ่เป็นหยังดอก มันถึงมือหมอแล้ว เดี๋ยวก็เซา โอ้ย อันนี้ก็ดีตั๊วนี่ อันนี้ก็ดีตั๊วนี่ แม่นบ่ซั่น มันบ่ได้เป็นหยังเด้ล่ะ แน่ บางเทื่อมันเป็นสิตายบ่แฮงแล้ว จับพุ้นบีบพี้แน่ เว้าไปเว้ามากำลังใจมันฮึกขึ้นเด้คนเนาะ อันนี้กูบ่เป็นหยัง กูเลยป่วยกว่าเก่าซ้ำ กูป่วยกูสูน กูสิไปฆ่าอีห่านี่ กูบ่ได้เป็นหยังนี่แหละ กูบ่ได้เจ็บพอปานนั้นนี่แหละ จั่งซั้นแหล้ว ป่วยตั๊ว มันสิป่วยสิไปฆ่าอีห่านั่น กุมลุกขึ้นสิไปฆ่ามันอยู่นี่ จั่งซั้นแหล้ว บ่สมควรสิเป็นหมอดอก ก็เป็นจั่งซั้น ไปเป็นหมาซะ บ่จักอันดีใดดีอันใดเลวหลายเนาะ โรงพยาบาลอำนาจนั่นแหละ ตำรวจก็มึงระวังไว้ดีๆ อันมึงบอกบ่ดี กูสิออกซื่อมึงคือกัน เนาะ มันซั่นตั๊ว เฮ็ดบ่ดีตีมันโลด ถ้าสูไผก็เลย ตำรวจก็ตาม หมอหรือพยาบาลก็ซ่าง ตบปากมัน จดซื่อมันไว้ จักว่า ลุ่มมันออกโลด บอกราชการอย่าย้าน จั่งซั่นล่ะ หัวมันลามใส่เบิดเด้บาด พวกป่าไม้นี่กูหังซังคัก อีกพวกหนึ่งเนาะ มันซังคนละซังกันเด้กับหมอ จักมัน เข้าใจบ่ ซังหมอนี่คือบ่อยากไปเห็นเขาเด้ ไผสิอยากป่วยโดนนี่ คนละอย่างกันบ่ล่ะ บ่แม่นซังจากปาดคอมันถิ่ม คือพวกป่าไม้เด้ พวกป่าไม้นี่เฝ้าไม้ไว้แต่ขาย เนาะ โคตรพ่อโคตรแม่ไปปลูกไว้บ่ ต้นไม้ 100 ปี 200 ปีก็มี มันเอา มันก็ให้นายทุนให้หยังร่วมกันเอาไปขาย ถูกกฎหมายตีตราไว้ว่าเด้ บัดชาวบ้านชาวเมืองเขาไปเผาถ่านก็ไปจับเขาแหม แม่นบ่ล่ะ เผาถ่านก็จับ เขาเอามาเฮ็ดเฮือน เฮือนเขาแล้ว เล้าเขาแล้ว เขาก็เซาดอก เขาบ่แม่นนายทุนมาหา เขาก็พอได้ซื้อกับข้าวกับน้ำเลี้ยงลูกเขาซื่อๆดอก แต่ว่าถ้าพวกป่าไม้เวลามันขายเนาะ เป็นร้อยซุงพุ้นเด้อ ทีละหมื่นๆต้นพุ้นแหม เนาะ อีหลีนั่นแหล้ว อธิบดีกรมป่าไม้นั่นได้เงินหลายกว่าหมู่อีก โอ้ย ปานพวกพ่อคนใหม่นี่ปลูกไว้ บักห่าเอ้ย จั่งซั่นแหล้ว เอาแม่ ถ้าว่าบ่แม่นแหม มึงตายเบิดโคตรบ่ กับกูตายเดี๋ยวแม่ ถ้าว่าบ่แม่นเนาะ ถูกกฎหมาย ว่าเด้ กฎหมายที่ สัตว์แม่งเบิดนั่นล่ะพวกมัน บ่ได้อยู่ผู้เดียวแหละ เห็นแก่ตัวเบิดนั่นแหละ จั่งมันบ่ฮู้บ่ ภาษาคนมาหากินส่ำตายนี่เนาะ ตำรวจไผบ่ดีคือกันเด้อ นำแม่งโลด อย่าไปย้านมัน เอาคนเข้าไปตีมันในโรงพักโลด แต่บอกได้บ่ดี ถ้ามันถูก มันได้ย้าย อยากว่า ถ้ามันผิด มันได้ออกสอบสวน แล้วจับปรับพร้อมเด้ จั่งซั่นแหละ ข้าราชการหม่องใดก็ซ่าง ผู้ว่าก็ตาม ถีบแม่งคาโต๊ะพุ้น ไปหลายๆคน กดคอพวก อส. นั่นไว้ พวก อพปร ปแร มันนั่นน่ะ น็อกแม่งโลด บ่กล้ายิงดอก ห้วยปืนเฮาก็มี ถ้ามึงยิงกูก็ยิงโลด เด้อ เว้ามาแล้วพวกเอาเปรียบถึงศูนย์โลด เดี๋ยวกูพาพากูไปตีเอาเองซั่นนะ มึงรู้จักบ่ งานสุดยอด งานพระธรรม พระธรรมเลย พระทำลายร่างกาย พระตัดสิน บ่กล้าเปิด เดี๋ยวกูเปิดเอง แต่ว่าสิ่งที่เฮายืนยันคือความจริง เข้าใจบ่นี่ ถ้าอันใดมันจริง มันสิรักษาเฮาเองดอก บ่มีมารยา แต่เอาตามความเป็นจริง นั่นแหละ ให้เอาความจริงเป็นใหญ่เด้ ถ้าเฮาบ่ผิดดอก เฮาเอาธรรมนี่เด้มาสอบ เข้าใจบ่ล่ะ เฮาเอาธรรมมาสอบเฮาเอง ตรวจสอบเฮาเอาเอง กฎหมายเฮาก็บ่ผิดอยู่แล้ว ธรรมะเฮาก็บ่ผิดอยู่แล้ว ถ้ามันยังมาบืนอยู่นำ เข้าใจบ่ล่ะ เมื่อพุทธเจ้าเพิ่นประทานไม้เท้าไว้นั่น มันบ่แม่นว่าถ้าสิให้ไปค้ำทางเด้ เพิ่นก็ตีคนพร้อมก็ได้เด้ เอา ป้องกันโตก็บ่อ่านเบิ่งไผก็ดีเนาะ ไว้เพื่อป้องกันตน เพิ่นว่า โอ้ย ฟาดหัวคนก็เอิ้นว่าป้องกันตนคือกันตั๊วเนาะ ซุมื้อนี้ประชาชนเริ่มเข้าถึงกฎหมายแน่แล้ว เหลือแต่ความกล้ากับอย่าย้าน เอาหลายๆคน ข้าราชการหน่วยงานใดก็ซ่าง รัฐบาล รัฐแบงใดก็ซ่าง นายกใดก็ซ่าง มันบ่มีแนวอันกันตายดอกเนาะ แต่เฮาตายโดยอุดมคติ จักบ่ อุดมคือสมบูรณ์ คติคือทางไปอันสมบูรณ์ อันบริบูรณ์ คติอันเป็นสัมมาทิฏฐิพร้อม ตายก็ตายเถิดไปสวรรค์ ถ้าทหารเขารบอยู่ เขายิงคนตายแท้ๆ เขาก็ยังไปสวรรค์ได้ เพราะเขาบ่ได้เบียดเบียน เขาปกป้อง ได้บ่ล่ะ นี่เฮาก็ปกป้องความจริงของเฮาเองนำนะ นั่นแหละ จั่งว่า วัดใดก็ซ่างเด้อ แต่หน่วยงานไปทำท่าไปตรวจนั่นไปตรวจนี่ ลูกเต้าเหล่าหลานเจ้าของอยู่บ้านเจ้าของแท้ๆ ปล่อยเขาเข้าไปเฮ็ดหยัง เจ้าของเป็นผู้สร้างมาแท้ๆ วัดวาอารามก็เลยเนาะ ประกาศเอาผู้ใหญ่บ้านนั่นนี่มาปกป้องลูกเต้าเหล่าหลานเจ้าของไว้ตั๊ว คือเฮาสร้างของเฮาเองนี่แหละ เฮาก็ประกาศเอาตัวพวกเฮาเองนี่แหละ แม่นบ่ล่ะ มาปกป้องไว้ตั๊ว สิผู้อื่นมาทำลายจั่งใด นั่นแหละสิบอกว่า ถ้าเจ้าของเองรักษาสิ่งที่ตัวเองมี สิ่งที่ตัวเองสร้างเอาไว้ไม่ได้ แล้วเราจะไปยืนอยู่ที่ไหน เห็นบ่ล่ะ ก็ต้องปกป้องไว้ตั๊ว เอาชีวิตเข้าแลก ตายก็ตายตั๊ว มันตายอยู่แล้วแม่นเนาะ นั่นแหละ ว่ามึงมาโลด บักใดสิมาตรวจสอบ ถืกปืนกูแน่ มึงฮู้บ่ พระกูอยู่นี่มีจักตีน เห็นบ่ซั่น พระ 104 มีจักตีน เณรกูกำลังวัยรุ่นพร้อมเด้ เณรกูอีก 50 ตีนพุ้นเด้นั่นเนาะ ซั่นแหล้ว เพิ่นว่าจงปกปักรักษาตามความเป็นจริงโดยธรรม เพราะว่าเฮาเอาธรรมาธิปไตย เอาธรรมเป็นใหญ่ ถ้าอันใดมันแม่นกฎหมายมันว่าจั่งใดก็ซ่าง ถ้าบ่ผิดในธรรม เพราะว่าเฮาบ่ล่วงพระวินัย เฮาไปถึงขั้นว่าไปหาฆ่าคนดอก มันว่าซั่น เฮาบ่ได้ไปค้ายาเสพติด เฮาบ่ได้ไปเฮ็ดของผิดกฎหมายทางใดแหม แน่ แต่พระวินัยเฮาก็คุมเฮาไว้พอแฮงแล้วแหม บ่ได้ไปค้ายาบงยาบ้ามาทางใด ถ้าเขาหาเรื่องความนั้นความนี้ ตีแม่งโลด เนี่ยบอกไว้ทุกวัดนั่นแหละเด้อ อย่ายอมนะ อย่างหนึ่งมันซ่อนเร้นในศาสนาอื่นๆ ก็มาบุกรุกนำ เข้าใจบ่ล่ะ พวกไทบ้านบางพวกมันบ่รู้จักหยัง ก็เป็นเครื่องมือของเขา เขาก็ใช้กฎหมายในแง่ราชการ ในแง่กรมที่ดิน ในแง่ป่าไม้เด้ ป่าไม้มันสิมีแม่งหยังก็ตายคือกันนั่นแหละวะ เนาะ พระเฮาไปธุดงค์หม่องหั้นหม่องนี้ กลับคืนมาว่าจั่งใด ป่าไม้บ่ให้เข้า เบิ่งดู เอ้ย กูสิให้พกปืนบ่ไปนำ ป่าไม้บ่ให้เข้า แล้ว ไปบางหม่องเก็บ 30 บาท ว้าย เขาบ่ได้เป็นโรค พอสิเก็บ 30 บาท รักษาทุกโรคเด้ เนาะ อันนี้เว้าเรื่องจริงเด้นี่ เว้าแบบบ่ได้ย้านได้ตื่นดีกว่า สมเพราะว่าเว้าความจริง แม่นบ่ซั่น พระเฮานี่แหละถืก เห็นบ่ล่ะ ถืกไล่ลงมา ออกมาแล้วฆ่าแม่งซะว่า ปกป้องตนเองเด้อ ปกป้องรักษาสิ่งที่ตัวเองมีอยู่ แต่เฮาบ่รักษาหวงแหนไว้ เฮาสิไปยืนอยู่หม่องใด แม่นบ่ เฮามีหยังที่อันดับต้นแรก มีพระภิกษุสงฆ์ เฮามีหยัง พระวินัย นี่แหละคือเฮาปกป้องพระวินัยของเฮาเอง แม่นบ่ แล้วก็ปกป้องธรรมในหัวใจของเฮาเอง ตามความเป็นจริงเด้ ธรรมและวินัยนั่นแหละ ปกป้อง นี่คือของส่วนประกอบ คือวัดที่เฮาสร้างขึ้นมานี่ กุฏิวิหารและที่ดินต่างๆ นี่ นี่ก็ต้องปกป้องอีกคือกัน ปกป้องโดยธรรมโดยวินัยคือกัน จักก็ล่ะ ว่าบ่ได้ให้ยอมเด้ มึงเอารถถังมา กูก็จะยางสติ๊กยิง ยิงเข้าไปในอันปลายกระบอก มันก็ไปถืกลูกปืนก็แตกไปมันเองดอก เนาะ ตัดสิน เอา สมาทาน